แก่อี่ป้ออี่แม่ ลูกๆ หลานๆ ญาติกาวงศ์วาน ปี้น้องหมู่เฮา สาระธรรมยามเจ๊า สัพเพเหระ ในรายก๋านตี้ครูบาอาจ๋ารย์ ตุ๊ลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงหนั่น ตุ๊ลุงยอง ตี้ศรัทธาญาติโยมตังหลายฮู้จักกั๋นดี ติดต๋ามรายก๋านตี้ตุ๊ลุงเปิ้นจัดตลอด วันนี้เสียงเปลี่ยนไป บ่ใจ้ตุ๊ลุงเนาะ ศรัทธาก็คงจะทราบกั๋นดีอยู่แล้วว่าต๋อนนี้ตุ๊ลุงอยู่ในช่วงเวลาของก๋านฟักฟื้น ฟักฟื้นจากก๋านดูแลฮักษาของคุณหมอ เนื่องจากเรื่องราวของสุขภาพเนาะ ตี้มีปัญหาในช่วงก่อนได้เข้าโรงพยาบาลไป วันนี้ก็เป๋นวันตี้ 4 แล้วเนาะ หลังจากตี้เฮาได้ฮับข่าวสารก๋านบ่สบาย ก๋านเจ็บไข้ของตุ๊ลุง แต่ช่วงนี้ก็ดีขึ้นแล้วเนาะ บอกข่าวดีหื้อกับศรัทธาญาติโยม ก็เดี๋ยวจะเล่าหื้อฟังว่าตะวาปะกั๋นตี้ไหนเนาะ เอาแล้ว ช่วงนี้ปกติตุ๊ลุงปบปะศรัทธาญาติโยมก็จะปากั๋นสวดมนต์ทำวัตรเจ๊าเนาะ วันนี้อาตมาก็จะปาญาติโยมทำวัตรเจ๊า ต๋ามตี้ตุ๊ลุงเปิ้นเกยเยียะเกยทำกับศรัทธาญาติโยม แต่ว่าคงจะเปลี่ยนสำเนียง เปลี่ยนทำนอง เปลี่ยนเนื้อหาไปสักหน่อย เพราะกู้เตื้อตุ๊ลุงเปิ้นก็เอาต๋ามแบบฉบับของเปิ้นเนาะ อ้าว ศรัทธาไหว้พระพร้อมกั๋นก่อนเนาะ กราบพระ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยมกราบพระพร้อมกั๋นอีกคำนึ่ง กะครั้งนึ่งเน่อ กราบ หนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบ สอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบ สาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระแล้วเล่า ศรัทธาญาติโยม หลายคนก็คงจะติดต๋ามข่าวคราวความเจ็บเป๋นเย็นอุ่นก๋านอาพาธของตุ๊ลุงอยู่เนาะ ปะกั๋นแล้ว ต๋อนนี้ตุ๊ลุงก็น่าจะฟังตวยศรัทธาอยู่นะ เพราะเป๋นรายก๋านของตุ๊ลุง และตุ๊ลุงเปิ้นนอนบ่ใค่หลับนะ เปิ้นว่าเปิ้นนอนบ่ใค่หลับนะ แต่ว่าได้อู้กั๋นอยู่นะ ว่า เออ ช่วงนี้ก็ขอหื้อตุ๊ลุงพักผ่อนกั๋นก่อนนี่นะ ต้านพระครูอภิวัตร ก็ได้อู้จ๋าบอกกล่าวหื้อตุ๊ลุงว่าต๋อนนี้บ่ต้องห่วง หื้อพักผ่อนไปก่อน รายก๋านอื่นๆ ก็รายก๋านตี้ตุ๊ลุงจัดอยู่ ต้านอาจ๋ารย์ก็จะหื้อคนอื่นทดแทนไป อาตมาเองก็ได้รับผิดชอบทดแทนอาจ๋ารย์ในช่วงของต๋อนเจ๊าแบบนี้ ศรัทธา เจ๊าแบบนี้นี่หาคนจัดรายก๋านยากเน่อ ถ้าบ่ใจ้ตุ๊ลุงนะ ตี้ผ่านมาก็คงจะเปลี่ยนไปหลาย หลายรูปหลายองค์ตวยกั๋นละศรัทธา อย่างตี้อาตมาบอกศรัทธาว่า โอ้ อาตมาทดลองจัดแตนตุ๊ลุงมาวันสองวันนี้สะลึมสะลือหมดนะ แต๊ๆ เน่อ ศรัทธาญาติโยม บอกหื้อศรัทธาญาติโยมได้ฮับฟัง บ่อู้เล่นนะ อู้แต๊นี่ละ ตั้งแต่จัดรายก๋านตวยตุ๊ หื้อแตนตุ๊ลุงมาเนี่ย ตี 3 สองสามวันมานี่ มันนอนมันเป๋นสะโลสะเลศรัทธา มันนอนบ่อิ่มบ่เต๋ม ปกติเวลานี้นี่ อาตมาก็จะนอนพักผ่อนสบายอยู่นะ ไปตื่นเอาตี 4 ตี 4 ป๋ายปู้นน่ะ เออ แต่พอมาจัดรายก๋านหื้อตุ๊ลุงแตนตุ๊ลุงนี่ก็ตื่นตี 2 อันนี้ก็ตื่นตั้งแต่ คือมันเหมือนกับนอนบ่หลับอะ มันพะวักพะวง เออ มันจะอันกี่โมงกี่ยามฮะ เอ็น่ะ เฮากว่าเฮาหลับเลยไป เลยเวลาตี้จัดรายก๋าน อันนี้ก็เลยไปเซาะอันแป๋งโทรศัพท์ กูแต่ก็บ่ได้สนใจ๋อะ มันปลุกจะใดนะ เออ บ่าเดี่ยวนี้มาเช็คผ่อ เออ ก็ตั้งได้อยู่ ตั้งปลุกโทรศัพท์ไว้ ตั้งปลุกโทรศัพท์ไว้ตี 2 เกิ่ง เออ ตี 2 มันตื่นเหียก่อนนะ ตื่นเหียก่อน ทุกเป๋นอย่างอี้ทุกที แต่คืนนี้ตี 1 ตื่นมาศรัทธา ตี 1 พอตื่นมาก็ใก้จะตี 2 แล้วเนาะ ตื่นมาบ่จ่างเยียะใดก็จ๋ำเป๋นต้องลุกมาสรงน้ำ ดื่มน้ำดื่มท่า แล้วก็เตรียมอุปกรณ์ตี้จะออกรายก๋านเนาะ เตรียมอุปกรณ์ เตรียมเนื้อหา เตรียมเรื่องราว ตี้จะมาอู้กับศรัทธาญาติโยม เตรียมเรียบร้อยก็นั่งรอรายก๋าน รอเวลาเนาะ จะกิ๋นกาแฟก็มันบ่ใจ้เวลามัน เลยบ่ได้กิ๋นกาแฟเตื้อ ตุ๊ลุงเป๋นผู้ตี้หนังเหนียวตี้สุด เป๋นผู้ตี้มีความทรหดอดทนตี้สุด ศรัทธาเฮย โอ้ ตื่นมาแล้วได้เป๋นเวลากี่ปี๋มาแล้วตี้ตุ๊ลุงจัดรายก๋านต๋อนเจ๊าเนี่ย มีศรัทธาญาติโยมโทรมาแน่นหนา บ่าเดี่ยวนี้ก็คงจะอาลัยหาตุ๊ลุงกั๋นแน่นหนาละ ตื่นมาได้ฟังน้ำเนียงเสียงธรรมจากตุ๊ลุงมันม่วนดีเนาะ เปิ้นอู้ภาษายอง วันนี้นี่คงจะเป๋นภาษายองนี่ ถ้าตุ๊ลุงจัดนี่ อาตมาอู้บ่จ่างศรัทธา มันต้องเป๋นคนตี้เปิ้นเกยอู้มาแต่น้อยนั้นนะ อู้เถิงจะม่วน มันจะเป๋นกำอู้ของเปิ้นตี้น่าฟังเนาะ อู้ไปห้าวไปศรัทธาเฮ้ย มันบ่คุ้นเคยนะ เอาละ วันนี้ปบกั๋น วันนี้ก็แจ้งหื้อศรัทธาทราบว่าตุ๊ลุงดีขึ้นนักหนาแล้วเนาะ แต่ว่าตี้บอกหื้อศรัทธาว่าตุ๊ลุงจะไปสืบจะต๋าอยู่เนาะ เถิงเวลามา เติงเวลามา ตุ๊ลุงก็เดินตางมาเถิงกับหลวงป้อวัดดอยน้อยเนาะ ซึ่งมาเป๋นประธานสงฆ์ในพิธีก๋านสืบจะต๋าตะวา สืบจะต๋าตะวานี้ ทีแรกอาตมาก็บ่ฮู้นะ ว่า เอ๊ะ วันเกิดของอาจ๋ารย์ อาจ๋ารย์เปิ้นเยียะหยัง เปิ้นบ่ได้เปิดเผย เปิ้นบอกคนอื่นกั๋น แต่บ่ได้บอกอาตมา แล้วก็ในเฟซบุ๊กตี้อาจ๋ารย์เปิ้นลงไป เปิ้นก็บ่ได้บอกว่าสืบจะต๋าอะหยังนี่นะ อาตมากำแรกก็กึ๊ดว่า โอ้ คงจะเป๋นวันเกิดละ ถ้าสืบจะต๋าอย่างอี้ คงจะเป๋นวันเกิดของอาจ๋ารย์ แต่ก็แปลกใจ๋ว่าบ่มีใผเข้าไปอวยพรวันเกิด ในกลุ่มไลน์ก็บ่มี ในเฟซบุ๊กก็บ่หันว่าอี้นะ เอ๊ะ อะหยังจาอี้เนาะ ตะวานี่อาจ๋ารย์เปิดเผยแล้วว่า โอ้ ผมมาอยู่ตี้วัดปากตางเจริญได้ 17 ปี๋ ท่านมหาอี้นะ อยู่หั้นได้ 17 ปี๋แล้ว มาอยู่วันตี้ 10 เดือนมิถุนา 2548 นับไปนับมาได้อยู่ 17 ปี๋แล้ว ตี้ผมมาอยู่นี่ว่าอั้น เปิ้นก็จี้หื้อผ่อต้นไทรตี้เปิ้นปลูกไว้ ต๋อนนั้นสักเต้าลำแขนละอ่อนเนี่ยก้า เปิ้น มันอยู่ในวัดหั้นนะ แต่ว่ามันติดกั๋นกับต้นไทร ต้นไทรกับต้นโพธิ์ติดกั๋น ท่านอาจ๋ารย์เปิ้นขุดออกมาก็เลยแยกออกมา แยกต้นโพธิ์ต้นไทรออกมา ต้นโพธิ์ก็ปลูกตี้หน้าวัด ต้นไทรก็ปลูกตี้ในวัด ต้นไทรปลูกตี้บริเวณหน้าศาลา หน้ากุฏิ หน้าห้องส่งของวัดปากตางเจริญหั้น โอ้ ต้นไทรต้นบ่เล็กบ่เล่น ศรัทธา 17 ปี๋นี่ใหญ่บ่ธรรมดาเนาะ โอ้ ใหญ่เป๋นร่มเป๋นเงา อยู่ตี้ลานวัดของอาจ๋ารย์หั้นน่ะ เป๋นร่มเป๋นเงาอยู่ตึงวันนี้ ถ้าบ่มีต้นไทรต้นนี้ อากาศมันจะฮ้อนปานใดแถวนั้นเนาะ มีต้นไทรใหญ่อยู่ต้น ก็คือต้นตี้ต้านอาจ๋ารย์เปิ้นปลูกได้ 17 ปี๋เนาะ โอ้ ก็ได้เข้าใจ๋ว่า โอ้ ตี้แต๊เป๋นว่าอาจ๋ารย์ได้มาอยู่หั้นเป๋นวันแรก เป๋นวันเกิดของ ถือว่าเป๋นวันเกิดของอาจ๋ารย์กับวัดปากตางเจริญ ครูบาอาจ๋ารย์เปิ้นมาฮับภาระหน้าตี้ในก๋านบริหารดูแลวัดปากตางเจริญตี้หั้น ต๋อนนั้นเปิ้นอยู่ตี้วัดดอยน้อยได้ 13 ปี๋แล้วดูศรัทธา 13 ปี๋ตี้พระธาตุดอยน้อย แล้วก็มีศรัทธาญาติโยมไปขอไปนิมนต์อาจ๋ารย์ได้มาอยู่ตี้วัดปากตางเจริญ ต๋อนนั้นเปิ้นขาดเจ้าอาวาสเนาะ เจ้าอาวาสเปิ้นได้มรณภาพไป หลวงป้อวัดดอยน้อยก็เลยหันว่าท่านอาจ๋ารย์สามารถจะไปพัฒนาอยู่ตี้วัดปากตางเจริญได้ ถามความสมัครใจ๋แล้ว ศรัทธาเปิ้นเปิงใจ๋ ความสมัครใจ๋ของอาจ๋ารย์ก็แล้วแต่ครูบาอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์จะหันควรเนาะ หลวงป้อเจ้า ท่านอาจ๋ารย์วัดดอยน้อยเนาะ ก็หันควรว่า เออ ก็ดี เพราะท่านอาจ๋ารย์เป๋นผู้ตี้ชอบในก๋านพัฒนาวัดวาอาราม แล้วก็เป๋นนักเตสน์ เป๋นนักเผยแผ่ แล้วเป๋นผู้ตี้มีก๋านศึกษาดีตวยเนาะ จบจาก มจร มาแล้ว ก็เลยไปฮับต๋ำแหน่ง ฮับหน้าตี้อยู่วัดปากตางเจริญ ตั้งแต่วันตี้ 10 มิถุนา 2548 17 ปี๋ตี้ต้านอาจ๋ารย์ไปอยู่หั้น เฮาก็มาไล่ผ่อสิ่งต่างๆ ตี้แรก ครั้งแรกตี้เปิ้นไปเป๋นเหล่าเป๋นโคเป๋นป่าเป๋นดงนะ อาจ๋ารย์ว่า โอ้ ไปเผียวไปพัดเอา ปลูกต้นไม้ขยายพื้นตี้ไปเรื่อยๆ ก้อยเยียะก้อยพัฒนาไปเรื่อยๆ ต๋อนนั้นมีกุฏิเหียหลัง มีศาลาเหียหลัง กุฏิเก่าๆ ผีกะลอกเหีย ศาลาตี้ประกอบพิธีก็บ่ใจ้ดีใจ้งามอะหยังว่าอั้นเนาะ ก็ไปอยู่ตี้หั้น อยู่แต่เพียงลำพังต๋นเดียวก่อน อยู่หั้นมาต๋นเดียวมาเมินมานานว่ะ ศรัทธาญาติโยม มาเมินมานาน มีพระสงฆ์องค์เจ้าหลายรูปหลายองค์ไปอยู่ตวยก็บ่ค่อยไหวแล้ว เพราะว่ามันเป๋นวัดใหม่เนาะ บ่ได้ฮับก๋านพัฒนาอะหยังกำเตื้อ คนตังหลายก็บ่สู้ แต่อาจ๋ารย์นี่เปิ้นเป๋นนักสู้ ก็ไปอยู่ตี้หั้น ไปพัฒนาตี้หั้น 17 ปี๋ เปลี่ยนแปลงไปหมด ศรัทธา เหมือนกับวัดเก่าตี้วัดตี้สร้างมาเมินน่ะ มีครบทุกอย่าง ศาลา ศาลาก็มี ตี้เฮาห้องฉันก็มี ตี้กุฏิพัก กุฏิสงฆ์ กุฏิเจ้าอาวาสก็ได้สร้างเรียบร้อยแล้ว ศาลาก็สร้างเป๋นศาลาจัดงาม ศรัทธา หลังใหญ่ หลังพอดีเอ๊ะเต๊อะ แล้วก็ยาวออกไปใจ๊กิจกรรมได้เยอะแยะ คนเข้าไปทำกิจกรรมหั้น 100-200 คน โอ้ ไปผ่อทุกสิ่งทุกอย่างตี้ต้านอาจ๋ารย์เปิ้นสร้างหั้นก็ภูมิใจ๋กับศรัทธาญาติโยมปี้น้องบ้านวัดปากตางเจริญ ศรัทธาปี้น้องบ้านปากตางเจริญตี้ร่วมกั๋นพัฒนา ก่อร่างสร้างแป๋งมาเถิงขนาดนั้น เปิ้นเลยถือเป๋นมติศรัทธา ว่าสืบจะต๋าเหียสักครั้ง 17 ปี๋แล้ว บ่ได้เยียะพิธีแบบนี้เนาะ เปิ้นก็เลยสืบจะต๋าหื้อกับวัดปากตางเจริญ โดยคนตี้อยู่อาศัยตี้หั้น เจ้าอาวาส ภิกษุสงฆ์องค์สามเณรตี้พัฒนาร่วมกั๋นอยู่ตี้หั้น ตลอดเถิงป้อน้อยป้อหนาน ป้ออาจ๋ารย์มัคคนายกมาสืบจะต๋าตวยกั๋น อาตมาในนามลูกศิษย์ลูกหาได้เข้าซุ่มจะต๋าตวยเปิ้นพร้อมกับตุ๊ลุงยองของศรัทธาญาติโยม ตุ๊ลุงก็ไป ความจริงต้านอาจ๋ารย์นิมนต์ตุ๊ลุงไว้สำหรับพิธีเนาะ นิมนต์เป๋นพระสงฆ์ในพิธี แต่พอดีว่าตุ๊ลุงบ่สบายอย่างอี้ก็บ่ได้เข้าพิธีสวดกับเปิ้นสักกำ ได้เข้าไปในซุ้มจะต๋าตวยต้านอาจ๋ารย์นะ ก็ได้สืบจะต๋า ตะวานี้อาตมาก็นั่งใก้ตุ๊ลุงเนาะ ตุ๊ลุงยังดูตังนอก ยังบ่แข็งแรงเตื้อ ศรัทธา โดยสายต๋า โดยประมาณก๋านนะ เถิงจะเดินจะเหินอย่างใด แต่ดูแล้วตังในนี่ยังสิจะอิดๆ อ่อนๆ อยู่นะ อิดๆ อ่อนๆ อยู่ ถามกำตอบกำนั้นนะ เฮาก็บ่กล้าจะอู้หยังกับตุ๊ลุงนัก กว่าเปิ้นอิดเปิ้นอ่อน ตะวานี้ศรัทธาตังหลายตี้มาร่วมงานหั้น โอ้ หลายคนหันใส่ตุ๊ลุงก็ดีใจ๋ว่า โอ้ ตุ๊ลุงดีขึ้นแล้ว ตุ๊ลุงหายแล้ว ตุ๊ลุงดีแล้วเนาะ ทุกคนหันก็ยิ้มแย้มแจ่มใสกั๋น ดีใจ๋ตี้ตุ๊ลุงเปิ้นมาร่วมงานตะวานี้ได้ เสร็จจากก๋านสืบจะต๋าแล้ว ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม มีศรัทธาญาติโยมเปิ้นมาถวายปัจจัยสมทบร่วมกับก๋านสืบจะต๋าตะวานี้เนาะ ป้อทันแม่ล่าก็ยังฮู้ ถ้าจ๋ำบ่ผิด ป้อทันแม่ล่าได้หายหอมตุ๊ลุงมา เป๋นเงินอยู่ 4,000 เป๋นเงินอยู่ 4,000 ใส่ในซองมาถวายต้านอาจ๋ารย์หั้นร่วมสมทบ ต้านอาจ๋ารย์เปิ้นก็เอานั้นเป๋นเงินเก๊าเงินต้นบอกประกาศหื้อศรัทธาญาติโยมว่าต๋อนนี้ตุ๊ลุงเปิ้นในช่วงตี้บ่ค่อยสบายนี้ มีค่าใจ๊จ่ายในก๋านไปโรงพยาบาล ในก๋านตี้หื้อลูกๆ หลานๆ ไปเฝ้าไปผ่อไปกอย มีค่าใจ๊จ่ายหลายอย่าง ก็เลยอันจะเอาปัจจัยนี้ถวายหื้อตุ๊ลุง แล้วก็ศรัทธาญาติโยมใผอยากจะร่วมสมทบถวายหื้อตุ๊ลุงตวยก็ขอเจริญพร แล้วก็ขอหื้อสามเณรเอาบาตรไปบอก ไปหื้อศรัทธาญาติโยมได้มีโอกาสร่วมบุญกับต้านอาจ๋ารย์ สามเณรในวัดปากตางเจริญก็อุ้มบาตรไปในศาลาหั้นศรัทธา เสร็จพิธีแล้วนับผ่อได้หมื่นป๋ายว่าศรัทธา 12,000 13,000 ปู้นนะเนาะ แล้วก็มีญาติโยมตังหลายในเครือข่ายคลื่นสีขาว โยมแม่จงดี แล้วก็เครือข่ายคลื่นสีขาวตังเมืองฝาง ไชยปราการ ท่าตอน แม่อาย ได้ร่วมบุญ ได้ร่วม สนับสนุนเป๋นก้ายุกก้ายา ก้าดูแลฮักษาตุ๊ลุงตี้บ่สบายนี้ โอนสตางค์มาในบัญชีของตุ๊ลุงแล้วเนาะ ส่งรายจื้อรายก๋านมา ตะวานี้ก็อ่านผ่อ โอ้ มีโยมแม่จงดี มีแม่จันทร์ศรีสุขาเนาะ หลายคนอยู่ ก็เดี๋ยวถ้ามีเวลาก็จะอ่านหื้อฟัง ได้ร่วมบุญมา ส่งปัจจัยถวายตุ๊ลุงมา รวมๆ กั๋นแล้วตะวานี้ก็ได้หมื่นป๋ายเนาะ ช่วงตี้ตุ๊ลุงบ่สบายก็หลายคนก็เป๋นห่วงนะ กั๋วตุ๊ลุงจะบ่ได้จัดรายก๋านแหมแล้วก้า ต๋อนนี้ดีแล้วศรัทธาญาติโยม กึ๊ดว่าแหมบ่เมินนะ ดีบ่ดีอาทิตย์หน้านี้ก็อาจจะได้มาพบปะกับศรัทธาญาติโยม ในช่วงของต๋อนเจ๊า แต่วิธีก๋านก็บ่ฮู้จะเอาจาใดเตื้อนะ ต๋อนนี้อู้กับต้านพระครู ต้านอาจ๋ารย์ว่า เอ๊ะ ต้านพระครูอาจ๋ารย์ หื้อตุ๊ลุงนี่เปิ้นจัดรายก๋านต๋อนก๋างวัน แล้วก็มาเสียบมาใส่ไว้ต๋อนเจ๊านี่ก็ได้นะ ผมว่าในช่วงตี้พักฟื้นเนี่ย กั๋วว่า โอ้ ศรัทธาญาติโยมตี้รอฟังเสียงตุ๊ลุงหายแซบไปก็ยังง่อมจะเหงา บ่ต้องจัดสดเลยก็ ช่วงตี้ตี 3 เถิงตี 4 ตี 4 ป๋ายสักหน่อยเนี่ย หื้อตุ๊ลุงตื่นสักตี 4 เต๊อะ จะเหมาะพอดีพองาม ถ้าตื่นตี 1 ตี 2 แต๊ๆ อย่างบ่าเดี่ยวนี้ ฮู้สึกว่าร่างก๋ายเปิ้นบ่ค่อยไหวแล้วนะ เนาะ ไปตรวจพบว่าเปิ้นขาดวิตามินซี ขาดในเรื่องของแคลเซียมอย่างหมู่นี้ศรัทธา แคลเซียมขาด แคลเซียมมีน้อย กระดูกอย่างต่างๆ ก็มีปัญหาตังในนะ แคลเซียมนี่เป๋นธาตุ เป๋นสารอาหารตี้สำคัญ ร่างก๋ายกิ๋นอาหารเข้าไป บริโภคอาหาร พวกผักผลไม้เข้าไป จะต้องย่อยอาหารไปเป๋นธาตุแคลเซียม ธาตุแคลเซียมนี้สำคัญต่อก๋านเจริญเติบโต สำคัญต่อเซลล์ต่างๆ ในต๋นในตั๋วของเฮา เซลล์เม็ดเลือด เซลล์กล้ามเนื้อ แล้วตี้สำคัญก็คือเรื่องของกระดูกเนี่ยศรัทธา คนเฮาอยู่ในโครงสร้างเนาะ ตังในเนี่ย ถ้าเป๋นเทปูนก็คือไส้เหล็ก ไส้ มีไส้เป๋นเหล็ก เป๋นอะหยังไป ไส้ตังในของเฮาก็คือโครงกระดูกนี่เป๋นตั๋วยดตั๋วโยงต่างๆ ถ้ากระดูกมันทรุด กระดูกมันขาดแคลเซียมแล้วมันก็อ่อนแอ มันก็เหมือนกับบ่มีพลัง บ่มีเรี่ยวมีแรง เป๋นเหมือนกระดูกตี้ต๋ายอะศรัทธา มันบ่มีแคลเซียมไปเพิ่มไปเติม ตุ๊ลุงก็ต้องฮักษาตั๋วแบบนี้ บ่าเดี่ยวนี้อู้กับอาจ๋ารย์ว่า คงจะหากองทุนอะหยังสักอย่างมาไว้หื้อตุ๊ลุง แล้วก็ซื้อหมู่อาหารเสริมก็ดี หมู่อันประเภทยา ยาตี้มันเป๋นลักษณะอาหารเนี่ย หื้อกับตุ๊ลุงได้ฉัน ได้มีก๋ำลังวังชา ได้มีร่างก๋ายตี้แข็งแรง จิตใจ๋ตี้ปลอดโปร่งสบาย ได้มาแสดงพระธรรมเตสนา มาจัดรายก๋านหื้อศรัทธาญาติโยมได้ฟังต่อไปแหมเมินๆ นี่นะ อู้กั๋นจะนี้เนาะ ศรัทธาญาติโยมตังเจียงใหม่ตะคืนโทรมาว่า อัน ต้านอาจ๋ารย์บ่าเดี่ยวนี้จาใดนี่หือ อัน วิทยุของอันวัดฝายหินนี่บ่ได้ฟังแล้วกาฮะ อี้นะ ไหนว่าติ๊ดหน้าก่อนแล้ว ติ๊ดหน้าก่อนแล้ว บ่าเดี่ยวนี้มันหลายวันแล้วนะ สองติ๊ดมาแล้วกาศรัทธา ก็บ่แล้วกำเตื้อ ปี้น้องตี้ฟังติดต๋ามคลื่นวิทยุของวัดฝายหินก็เลยบ่ได้ฟังรายก๋านธรรมะตี้ครูบาอาจ๋ารย์เปิ้นจัดตึงวันเนี่ย ก็จ่มก็เดือดกั๋นศรัทธา โทรไปหาต้านพระครูอภิวัฒน์พ่อง โทรไปหาตุ๊ลุงตุ๊เอาหลายรูปหลายองค์ โทรสดมาแผวอาตมาเพ่นะ หลายคนเหมือนกั๋นตี้โทรมา ตึงวันนี้กึ๊ดไปกึ๊ดมาก็อินดูเปิ้นแต๊ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็ยังบ่สำเร็จเสร็จสิ้นเตื้อเนาะ ของวัดฝายหินนะ ตังศาลาก็ดำเนินก๋าน ดำเนินก๋านนะ บ่แล้วสักเตื้อนะ ก็งานอี้เป๋นงานเทคนิคเนาะ ศรัทธาเนาะ เปิ้นว่าบ่แล้วก็คือบ่แล้วนะ ขี้คร้านจะถามนัก ต้านอาจ๋ารย์ ต้านพระครูสมุห์วิศวัตร วรกิจโจ ตะวาก็ได้มามุทิตา กับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมตี้วัดปากตางเจริญ ตุ๊ปินหนุ่ม ต้านสามเณรตะวัน ก็ติดต๋ามกั๋นมา มาแอ่ว มามุทิตาสักการะ เนื่องในโอกาสตี้ต้านอาจ๋ารย์ได้มาอยู่ตี้วัดปากตางเจริญหั้นครบ 17 ปี๋นะ ได้ 17 ปี๋ ถ้าเป๋นละอ่อนเป๋นนี้ก็วัยรุ่นแล้ว ใก้จะเข้า เข้ามหาลัยแล้วเนาะ ใก้เป๋นคนใหญ่แล้ว 17 18 19 20 เดี๋ยวก็จะได้เป๋นทหารแล้วลูกเนาะ ได้อยู่มา 17 ปี๋ ใหญ่หน้ากล้าบาน โอ้ พัฒนาวัดวาอาราม เป๋นตี้ร่มรื่น เป๋นตี้ดีตี้งาม ทุกคนก็มุทิตา แต่ว่านี่แหมอย่างนึ่งก็คือมีญาติโยมเนาะ โยมแม่จันเรือนใส โยมแม่จันเพ็ญ ทิมหว่าง หลายคนเนาะ ลูกหลาน ญาติมิตรญาติธรรมของแม่จันเรือนใสได้ร่วมบุญตวยกั๋น รวมตึงญาติปี้น้องลูกหลานของแม่จันเรือนใส ผู้สนับสนุนต้านอาจ๋ารย์มาตั้งแต่ ดูแลต้านอาจ๋ารย์มาหลายปี๋แล้ว ศรัทธา ก่อนตี้จะมาอยู่ปากตางเจริญน่ะ ตั้งแต่เปิ้นอยู่วัดพระธาตุดอยน้อย เป๋น 20-30 ปี๋แล้ว เพราะตี้พระธาตุดอยน้อยต้านอาจ๋ารย์ได้อยู่หั้นตั้งแต่ปี๋ ตั้งเป๋น 13 ปี๋อะ ศรัทธาเนาะ ก็มาใหญ่อยู่เจียงใหม่มา ตั้งแต่เป๋นเณรอยู่เจียงใหม่ เป๋นตุ๊เจ้า มาอยู่กับต้านอาจ๋ารย์ต้านวัดดอยน้อยหั้น แล้วก็ได้ฮู้จักกับโยมแม่เขา แม่จันเรือนใส อย่างมาเนี่ยฮู้จักกั๋นมาเมินแล้ว เหมือนกับแม่เปิ้นแต๊ๆ คนนึ่งเหมือนกั๋น โยมแม่จันเรือนใสก็หันพัฒนาก๋ารก๋านเผยแผ่ของต้านอาจ๋ารย์มาตลอด เออ คนเฒ่าเปิ้นก็อินดู เปิ้นเมตต๋า ก็หันว่าปัจจุบันนี้ก็ลำบาก รถราตี้ใจ๊อยู่ก็บ่ค่อย 100% เต้าใด ก็มีความดำริกั๋นว่าอยากจะหื้ออาจ๋ารย์อยู่ตวยไปเมินๆ ไปไหนได้ปลอดภัย แล้วก็มีรถมีราตี้มันเป๋นรถใหม่เหียน้อยอะ รถเก่าก็เดี๋ยวก็จะต้องซ่อมต้องหยังอยู่ติ๊กๆ อะ ก็ซื้อรถใหม่เนาะ ทีแรกต้านอาจ๋ารย์ก็ว่าไปจอง ปากั๋นไปจอง ปากั๋นไปจอง อู้ ได้ 4-5 เดือนก็บ่ได้ตั๊บเดียว โยมแม่จันเรือนใสก็เลยว่า เออ จะติดต่อผ่อลอ มันหายากหยังปะล้ำปะเหลือ รถคันเดียวบ่ได้ มันประเทศไทยนี่มันมีก่าอี้นะ เปิ้นก็เล่นแกว่เข้าไปในโซเชียล ไปเช็คผ่อ รถรุ่นนี้มันขายตี้ไหน มีใผเป๋นตั๋วแทนตี้ไหนพ่อง เช็คไปเช็คมาก็ติดต่อไปติดต่อมา ติดต่อไปตี้กรุงเทพฯ ปรากฏว่าไปปะใส่คนขายรถเนี่ย เปิ้นเป๋นคนเหนือ เปิ้นอยู่ตี้ศูนย์ตี้กรุงเทพฯ ปู้นนะ ยายก็ติดต่อไป บอกว่ายายต้องก๋านรถรุ่นนี้รุ่นนี้ ได้ก็ใค่ได้เร็วๆ นี่นา อี้ว่า ใจ๊เวลา 15 วันดู ศรัทธา ได้เลยนะ ได้เลย โอนเงินหื้อหยังหื้อกั๋นเรียบร้อยแล้ว เขาเอารถมาส่งเถิงเจียงใหม่ว่ะ โยมแม่กับต้านอาจ๋ารย์ก็ไปฮับรถมาแล้ว ตะวานี้ก็เลย โยมแม่จันเรือนใสก็เลยมอบ ถือโอกาสครบรอบ 17 ปี๋ มอบรถหื้อต้านอาจ๋ารย์นึ่งคัน เป๋นรถคันงามๆ ยี่ห้ออิซูซุอีกอะฮะ รถใหม่ ศรัทธา อาตมาบ่ได้ผ่อรุ่นหยังนะ แต่น่าจะเป๋นรุ่นตี้คนเปิ้นนิยม ต๋อนนี้ขนาดจองไว้ 4 เดือนบ่ได้ก็แล้วกั๋นนะเนาะ เป๋นรถรุ่นตี้ดี สรุปแล้วใจ๊จ่ายอยู่ในรถคันนี้ล้านป๋ายเนาะ ล้านป๋าย ล้านหลาย หลายแสนอยู่ ล้านป๋ายเนาะ เพื่อความปลอดภัยของครูบาอาจ๋ารย์ ซึ่งศรัทธาญาติโยมเปิ้นมีศรัทธาปสาทะเนาะ ต้องก๋านหื้อครูบาอาจ๋ารย์ได้รับความสะดวกสบายเป๋นยานพาหนะ เอาครูบาอาจ๋ารย์ไปเผยแผ่พระพุทธศาสนา เผยแผ่พระธรรมคำสอนในตี้ต่างๆ เดินตางไปหั้นไปนี่ โอ้ มีรถไว้ใจ๊ ไว้รถไว้เดินตางไปปลอดภัยเนาะ อันนี้ก็ยินดีกับครูบาอาจ๋ารย์ตวย ตะวานี้ตี้อาตมาไปร่วมงานกับอันต้านพระครูอาจ๋ารย์ตี้วัดปากตางเจริญ ก็ โอ้ มีศรัทธาญาติโยมตี้เปิ้นปบปะกับอาตมา ก็เลยได้เอาปัจจัยมาถวายเป๋นก้าน้ำก้าไฟในก๋านพัฒนา แล้วก็ร่วมพัฒนาอุทยานธรรมพระสุนทรมุนีหลายต้านตวยกั๋นเนาะ ซึ่งมีในนั้นก็มีแม่จันสิริปา เด็กหญิงธัญญาสิริปา บ้านปากตางเจริญดอยหล่อ จ้วยก้าน้ำก้าไฟอาตมามา 300 บาท โยมคำปันถาเนาะ ปันถาหรือว่าปันกา บ่ฮู้นะ อี่แม่ ร่วมมาแหม 20 บาท ป้อปัญญา ป้อปัญญา ปุ้นปี้น้องตางเวียงป่าเป้าเจียงฮาย ตะวานี้มาร่วมงานตี้ปากตางเจริญ ก็เอาปัจจัยก้าน้ำก้าไฟมาถวายกับอาตมาแหม 100 บาท แล้วก็ป๋ายบ่ปอ มาส่งเถิงเพ่แหมดู ป้อปัญญา แม่สีดา แม่เทียมจันทร์เนาะ รับกับประธานแม่บ้านบ้านสันแหม โยมแม่หลายต้านตวยกั๋น มาส่งอาตมาเถิงเพศสี่ห้าต้านเนาะ แม่ผ่องพรรณ ล่านวล บ้านสัน แม่ผ่องพรรณ ล่านวล บ้านสัน ตำบลบ้านโป่ง เนี่ยละกานี่ แม่ผ่องพรรณนี่ละเนาะ เวียงป่าเป้าแหม 100 บาท ผู้ไม่ประสงค์ออกนาม 200 บาท แม่คำมูล สุกันธา พร้อมครอบครัว บ้านป่าจันทร์ เวียงกาหลง เวียงป่าเป้า เจียงฮาย ร่วมทำบุญกับอาตมานี่แหม 40 บาท นางไพฑูรย์ ทรายคำ แม่ไพฑูรย์ ทรายคำ ปี้น้องสันก๋ำแปง ตานเอาไว้ไปหน้า 100 บาท แม่ฤทธิ์นะ แม่ฤทธิ์ โพธาคำ พร้อมครอบครัว ฝากตุ๊ลุงยองมาเนาะ 200 บาท ฝากร่วมบุญในก๋านพัฒนาสุนทรมุนี ศรัทธาแม่ศรีบุตร ศิริปา แม่ทองใบ สันโรงพิมพ์ ปี้น้องบ้านปากตางเจริญดอยหล่อเนาะ ร่วมบุญมา เป๋นก้าน้ำก้าไฟจ้วยเหลืออาตมานี่แหม 500 บาท ป้อบุญตัน แม่แสงล่า ปี้น้องป่าไร่ บ้านเจดีย์สามยอดเนาะ ตำบลบ้านเรือน อำเภอป่าซาง ลำปูน อี่ป้อร่วมบุญมาหื้ออาตมานี่แหม 100 บาท โอ้ เปิ้นเดือดร้อนเรื่องอันวัดฝายหิน บ่ได้จะดี บ่ได้จะดี อี่ป้อตึงบ่ได้ฟังอี้นะ แม่ชื่นใจ ไพวัน บ้านปางน้ำทุ ถวายหื้อ ร่วมพัฒนาสุนทรมุนีมากับอาตมาแหม 200 บาท แม่สุมาลี แม่สุมาลี นามสกุลอะหยังจ๊า บ้านหนองหายนะ นารัฐิจ๊ะ อี่แม่ แม่สุมาลี นารัฐิเนาะ ถ้าผิดก็ขอสุมาเน่อแม่ บ้านหนองหาย หมู่ 13 20 บาท ยายตุ่น วงศา เวียงป่าเป้า แหม 100 บาท แม่เรนู ชัยวงศ์ บ้านร้องดอนชัย ตำบลป่าบง สารภี แหม 100 บาท แม่ธัญญาพร โยมปี้โยมแม่ธัญญาพร สุริยา โอ้ เปิ้นนั้น บ้านแม่คือดอยสะเก็ดเนาะ แม่อุษา ปัญญาภูเนาะ แหม 100 บาท แม่ธัญญาพรนี่เป๋นนั่น ตี้ติดต๋ามครูบาอาจ๋ารย์มาตลอดเหมือนกั๋นเนาะ แต่ว่านี่ได้ปะได้ปบกั๋น อี่แม่กับอันแม่อุษา ปัญญาภูนี่มาปะกั๋นตี้วัดปากตางเจริญ อี่แม่ก็ร่วมบุญมาตวยเฮาเนาะ ขอบคุณอี่แม่ อนุโมทนาบุญกับแม่ธัญญาพร กับแม่อุษา ปัญญาภู แม่นาง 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 วงหารกา บ้านป่าจัน อี่แม่ นามสกุลอี่แม่เขียนบ่ชัด แหม 100 บาท ก้าน้ำก้าไฟแหม 7 เดือน แม่น้อย อินยาศรี อ๋อ อันนี้ประกาศไปแล้วเนาะ 240 โยมปิ่นแก้ว ศรีหมดวงซ้าย ปิ่นแก้วแหม 100 บาท แม่แก้ว บ้านน้ำโท้ง ลำปาง ถวายค่าน้ำมัน แม่น้อย อินยาศรีเนาะ ถวายก้าน้ำก้าไฟ ก้าเดินทาง ตี้อาตมาเดินทางไปร่วมงานกับครูบาอาจ๋ารย์ 500 บาท โอ้ ก็ดี ได้ไปถวายเป๋นก้าน้ำมัน เอาเป๋นก้ารถหื้อกับขะโยมตี้ไปส่งเนาะ แล้วก็มีโยมแม่ชื่นใจ ไพวัน ได้ฮอมไปจ้วยเหลือก้าน้ำก้าไฟ ก้าอันตี้เครื่องส่งกระจายเสียงวัดฝายหินได้ลุได้เสียไป อี่แม่ร่วมบุญมานี่แหม 300 ก็เดี๋ยวก็จะส่งไปหื้อต้านอาจ๋ารย์ แต่ว่าปะกั๋นแต๊ลืมดู อี่แม่ เดี๋ยวจ๋ำเป๋นได้โอนไป เดี๋ยวโอนใส่บัญชีของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ วัดฝายหินไป แต่ว่าปะกับต้านอาจ๋ารย์แต๊ลืมไปเหียเนาะ ศรัทธาญาติโยม เกิดนำรายก๋านมาปบปะทักทายกั๋นมา ยังบ่ได้อู้สาระธรรมหยังกำเตี้ย เสี้ยงไปแล้ว 39 นาที เอาละ ต่อจากนี้อาตมาขออนุญาตเตสน์ธรรมพื้นเมืองหื้อศรัทธาญาติโยมฟังสักเรื่องเนาะ กู้เตื้อก็ตุ๊ลุงเปิ้นก็จะหาธรรมพื้นเมืองมาเตสน์หื้อศรัทธาญาติโยมฟังตวยในช่วงนี้เนาะ วันนี้ก็ขออนุญาตเตสน์ธรรมพื้นเมืองหื้อศรัทธาญาติโยมฟัง แล้วหลังจากนั้นก็จะเปิดโอกาสเปิดสายหื้อศรัทธาได้มาจัดตวยก๋านตวยกั๋นอย่างตี้ตุ๊ลุงเปิ้นได้ทำกู้เตื้อเนาะ อาจจะบ่เหมือนกับตุ๊ลุงทีเดียว แต่ก็ขออั้นฮักษาฐาน ฮักษาตี้สิ่งตี้ตุ๊ลุงเปิ้นทำไว้กู้เตื้อ หื้อศรัทธาญาติโยมบ่ได้ห่างได้เหินเนาะ กับตุ๊ลุงนัก ถ้าเปลี่ยนแปลงผังรายก๋านไป ไปจัดรายก๋านในสไตล์ของตั๋วเก่าไปเหีย โอ้ ศรัทธาญาติโยมเปิ้นเกยฟังอย่างอี้มา เปิ้นก็จะกึ๊ดหาตุ๊ลุงนักไปแหม แหมสักอาทิตย์นะ น่าจะมาได้แล้วศรัทธาเนาะ อ้าว ป้อจ๋ารย์อาราธนาธรรมเน่อ พรหมาจะโลกาธิปติสหัมปติกัตอัญชลีอันทิวรังอายาจัตถาสันติทาสตะปะระชะคชาติกาเตเสตุธัมมังอนุกัมปิมังปะจังอาราธนังกะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อาโกเทนะ ชิเนโกทัง อะสาธุง สาธุนา ชิเน ชิเน กันทะริยัง ทาเนนะ สัจเจนะ ลิกาวาทินันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดหายสูญหาย กิจก๋านหลายมวลหมู่ อันมีอยู่เกหา จุ่งวางละตัดขาด มาสันนิบาตน้อมกั๋นละ บาตล้อมกั๋น เฮาจักไขปั๋นบอกเล่า หื้อฮู้เก๊ากิริยา เถิงมนุษย์สาโลกลา พ่องหยาบจ๊ามัวเมากระทำกรรมบ่เหือด พ่องไหม้เดือดเคืองขี บ่ฮู้ดีฮู้ฮ้าย พ่องตกอยู่ข่ายตัณหา พ่องโกธาโกรธง่าย พ่องโลภลายอยากได้ ตัณหาใหญ่สะหาว โทสะเป๋าสตาน โมหะดานหลงเมากั๋นตั๋วเฮาดังนี้ จักลี้หลีกสันใด อันจักไปกล่าวแก้ ได้ผาบแป๊ใจ๋ตั๋ว บ่หื้อเมามัวใบ้บา ได้เป๋นข้าใจ๋ต๋น เตียวเวียนวนไปสู่ในตี้อยู่อบาย ศรัทธาหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาเตสนากล่าว จี้ได้แจ้งตี้หันใส ว่าชนะแปลเป๋นไตรกล่าวแก้ ก็คือผาบแป๊ดีหลี จักไปตี้รบผาบเปื้อเสิกหยาบนานา แข่งนาวาเรือกว้าง แข่งจ๊างม้างัวควาย เร่งแรงไผ่หลายเหลือแหล่ ก็ผาบแป๊ปัดเดี๋ยวเดียว คือพญาเหลวองอาจ ฮู้ฉลาดจบถอง ก็สมใจ๋ปอง ผาบได้เปียแป๊เสียงไขว่ดีหลี พระบุญมีต๋นวิเศษ จี้แจ้งเจตหันใส ว่าแข่งอันใดในโลกไตร แข่งกั๋นได้จุเมื่อจักลางเตื้อ ก็ก้านยังบ่สะต้านปลงวาง ก็หาตางเข้าแก้ หื้อผาบแป๊คืนมาเป๋นดังนี้นา จะใจ๋บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของตั๋ว บ่ฮู้กั๋วสะต้านตั๋วนี้ก้าน บ่หลอใจ๋นั้นหนอผาบ สูบ่ห่อนฮู้ตางวาย ลางเตื้อผันผายเตียวไต่ ตางถอยไร้มัวเมา ย้อนตั๋วอธรรมกาหยาบ เข้ามาผาบไปใน หื้อหลงใหลลิงลู เข้าไปสู่อเวจี เป๋นตุ๊กขีไหม้เดือด บ่ฮู้อยู่บ่เหือดคืนวัน คนใดปันฮู้ฮอด บ่หื้อหวั่นกอดตั๋วเฮา บ่หลงมัวเมาบาใบ ยังข้าเสิกใหญ่อาธรรม จักสุขนำจื่นจ้อย ก็บ่ตำก้อยหมองขี ข้าเสิกมีนั้นโสดถือ เกิดตั๋วคิ้วโขดโกธา โทสะนาแถมเล่า โมหาเศร้าตั๋วฮ้ายโลภะปายมัวดำ ตังตัณหานำกาย นำกายหยาบเข้ามาผาบราวี แอ่วกวนควีละลวดอยู่บ่ อยู่ละลาดอยู่บ่ขาดคืนวัน จักผาบแป๊มันนั้นไส้ พระตี้ไหว้สัพพัญญูต๋น เป๋นครูแก่โลกดับตุ๊กข์โศกมารภัย เตสนาใคว่กล่าวแก่ว่า อัตตาหะเวชิตังเสยโย ก๋านผาบแป๊ใจ๋ต๋นเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา ใจ๋นั้นนาหากเป๋นนาย ส่วนรูปก๋ายนั้นไส้ เป๋นข้าใจ๊ดีหลี กั๋นเสิกมีกาหยาบเข้ามาผาบในใจ๋ หรือมีคนมาไขต่อต๋า ถามลาภสาพันแต๊ง เป๋นกำแข็งด่ายอจ๋าแจ้งปอนานา ก็โกธาโขดกล้า โทสะหยาบจ๊าตั๋วหาญ บ่หื้อมาปานของใด อดใจ๋ไว้สันใดสันดี แม้นจักมีคนบาปใจ๋กล้าหยาบกาลีมาบุบตี๋ถูกต้อง ในแห่งห้องก๋ายา บ่โกธาโขดร้าย ตี้ตอบตี๋ตอบสายกำใด เต้าอดใจ๋ตั้งมั่น กึ๊ดสอดดันไปยาว บ่สะหาวสวกกล้า ว่าคนต่อต้ากับเฮา มีผญาเบาล้ำหมอก กึ๊ดบ่ออกใจ๋ต๋น ตั๋วแห่งมันนั้นไส้ เป๋นคนถอยไร้ปารา มันจิ่งมาแจ้งป้อยบุบตี๋ต่อยกับเฮา อดบรรเทาไว้ได้ บ่มาดไหม้ มาดไหม้มัวดำ เอาขันติธรรมจ่องหอย นับเถิงร้อยปันหน ดับจิตต๋นไว้มั่น บ่ไหวหวั่นไปมา อันโกธานี้เล่า หากเป๋นเก๊าป๋าวาย คนญิงจายโลกใต้ จักหม่นไหม้หมองผลาญเสียวงศ์วาน ป้อแม่มิตรแก้วแก่สหายคำ มีหนาหนำปี้น้องคนร่วมห้อง ผัวเมียปาเข้าของเสีย เครื่องใจ๊เงินบาทไต คำขาผิดอาญา เต้าเจ้ายังได้เข้าขังขะขังกา ได้โศกาก้ำก้อย ตุ๊กข์จ่องหอยเครื่องขี ตางบ่ดีหลายหลาก เกิดมาจากโกธาเหตุนั้นนา พระพุทธเจ้าต๋นเป๋นเก๊าศาสดา ได้ขุนนากล่าวจี้ฮู้แจ้งถี่ต๋ามราย ต๋ามรายว่าญิงจายน้อยใหญ่ ใผกอดได้บ่โกธา อดได้บ่โกธา เป๋นตางปาป๊นจากตุ๊กข์ ตางตุ๊กข์ยากเคืองขี แม่นคนบ่ดีมาด่าอายหงหาเจ็บใจ๋ หรือมาไขต๋าต้าต่อย เป๋นกำถอยหา เป๋นกำต่อยหาหนี อดอยู่ดีไว้มันบ่ด่วน สันโกธานัก ผาดจ๋าเป๋นแก่นว่า อันนี้แม่นขันติธรรม เป๋นตางนำไปรอดเมียงแก้วยอดนิรปาน ดังกำโบราณกล่าวไว้ว่า อดเผ็ดได้กิ๋นหวาน อดใจ๋สารได้ซา ซาอดไว้นาเป๋นคำ อดบ่ได้เป๋นลำต้อนไม้ ขอจุงได้คะนิงใน แม่นคนใดอดได้บ่หมาดไม่โกธา นักปราชญ์จ๋ากล่าวแก้ว่าได้ผ่าแป๊ใจ๋ต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี ดังมีนิทานกล่าวจี้ มีดังนี้ดาฟัง อตีตังล่วงแล้ว พระต๋นแก้วยอดมุนี 10 จาติ 10 จาติถ้วนหก กรรมมาตกจักลาก เกิดเป๋นนาคต่ำไต้ อยู่เมืองใหญ่บาดาล มีนามขานบอกว่าพระว่าภูริทัต เจ้าบุญมีศีลดวงดีสะอาด บ่ได้ขาดฮักษา วันนึ่งมายังจอดยังบนยอดป๋ายดอย ไก๋จอยวอยป่ากว้าง บำเพ็งสร้างปารมี หวังได้สุขีไปนา กำตั๋วกามาไขว่ ก็มีพรานใหญ่หมองูเป๋นศัตรูตั๋วร้าย เตียวต้องพายเล็งหัน รีบผายผันเข้าใก้ ยับเอาใส่กังกา กังกา หีบนำปา บ่จ๊าลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างว่าปาราณสี ส่วนเจ้าบุญมีนั้นเล่า ร้อนไหม้เอาเครื่องกา ย้อนเขาเขขาค่ำมา ย่ามขาวเขขาค่ำคา ตี๋นย่ำนาและหนัง เป๋นตุ๊กข์ขังบ่น้อย น้ำต๋าย้อยหลามไหล เจ้าอดใจ๋นักโสด บ่หื้อคิ้วโขดมาปาน กั๋นโกธาหารไหม้เดือด มาบังเกิดใจ๋ ในใจ๋เฒ่าจังไรใบ้บอด จักถูกกูตอดเป๋นผี บ่เป๋นดีสักหยาด คือสะอาดดวง คือศีลสะอาดดวงใส เตี้ยงขาดไปด่างพร้อย ได้ต่ำก้อยเครื่องกา เหตุนั้นนา ตั๋วเฮาควรบรรเทาอดไว้ บ่โขดไหม้เครื่องขี แม้นเขาจักตี๋หรือฟาด ดาจักขาดใจ๋ต๋าย ขันติหลายอดกลั้น บ่ด่วนสั้นโกธา เอาเมตต๋าเข้าโผด หื้อคิ้วโขดหนีหาย กรุณาหลายจุเมื่อใจ๋ ใผเอื้อยินดี อุเบกขามีล้ำเลิศ ปาหื้อเกิดเจยบาน สุขสมปานจ้วยก้ำ ได้ล่วงล้ำอันอนตราย ปารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วเป๋นสัพพัญญู ส่วนหมองูบอดใบ้ ได้กระทำบาปเหลือหลาย กั๋นต๋าย กั๋นมันต๋ายจิตขาดสติวิปลาสเววน ก็เอาต๋นหมกไหม้ตี้ลุ่มใต้อเวจี เป๋นตุ๊กขีไหม้เดือดอยู่บ่เหือดคืนวันแลนา แถมประก๋านนึ่งไส้ คนน้อยใหญ่หญิงจาย โลภะหลายเกิดต้องในแห่งห้องสันดาน มันเป๋นมารตั๋วร้าย หลงอยู่ข่ายอาณาเยียะผลาบอดใบ้ โลภอยากได้ของเขา หลงมัวเมาบ่ขาด ตัณหาปาดบังอำ ปาดบังอำ มืดมัวดำถ่อยไร้ ไฟเอาไหม้เผาใจ๋ หื้อหลงใหลค่ำเจ๊า ร้อนไหม้เอาคืนวัน ไฟบ่มีควันแต๊ไส้ แต่ฮ้อนไหม้เหลือแรง ถ่านไฟแดงว่าร้อนนัก หน่วงคอนเหลือหลาย ถูกต้องก๋ายคนเฮาร้อนบ่เบานักแก่ หากฮ้อนแต่หัวที หัวตี้เอายาดีเข้าใส่ ร้อนแสบไหม้หนีหาย ส่วนตัณหาหลายนั้นไส้ ฮ้อนเอาไหม้หนำหนา บ่ส่างซาสักเตื้อ ไหม้จุเมื่อคืนวัน จักผาบแป้นั้นมันนั้นเล่า จัก จุ่งตัดรากเหง้าหัวตี้ตัดตัณหา มีกิเลสตั๋วเก๊าเหตุนำปา บ่หื้อมาอยู่ใก้ หื้อเผาเอาไหม้ไปไหน กั๋นมารจังไรตั๋วถอย มาจ่องห้อยในต๋น จิตกังวลอยากได้ จุ่งฟ้าวไล่มันหนี กั๋นตัณหามีเกิดต้อง ในแห่งห้องหัวใจ๋ รีบเร็วไวห้ามไว้ อย่าหื้อได้มีมานัก ปราศจากกล่าวแก้ว่าเฮาป้าแป๊ใจ๋ตั๋ว บ่เมามัวหลายหลาก ได้ป๊นจากตางผาน แถมประก๋านนึ่งไส้ คนน้อยใหญ่หญิงจาย โมหะหลายถูกต้อง ในแห่งห้องอินทรีย์จิตบ่ดีปั๋นบา ปาเป๋นเฝ้า เป๋นฟ้ามัวเมา บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋ำใจ๋ ไฟตัณหากำเศร้า กำเศร้าราคะเอาแต๋งใจ๋ จักอยู่ไหนรุ่มร้อนหน่วง นักหน่วงคอนหนำหนา ดังดอยปัปพะต๋านั้นไส้ เต๋งหนีบไว้ดีหลี พระมุนีต๋นวิเศษ จี้แจ้งเจตหันไก๋ เตสนาไขกล่าวแก้ หื้อผ้าแป๊ตั๋วมัน หื้อได้ผันม้วยหมอด บ่หื้อรอดคืนมา โลภะหนาถ้วนถี่มาหุ้มหี่ไว้ ใจ๋เหนียวใจ๋นั้นเหลียว อยากได้ของน้อยใหญ่ เขามาจุ่งมีศรัทธา ยังเจื้อจิตใจ๋เอื้อยินดี เข้าของมีสละออก เอาธรรมฟอกไปใน หื้อตานไปจะใจ๋ ผ้าแป๊ไขว่ศัตรู อันมาจู๋มากนา หื้อมันกาลาหนี ราคะมีหลายแหล่ มาลุมแผ่ในใจ๋ ไล่หนีไก๋อย่าจ๊า อย่าเป๋นข้าตั๋วมัน ตัณหาหวันจ่องห้อย จักต่ำก้อยเครื่องขีกั๋น ราคะมีถอยไล่ ก็จักได้เครื่องกากั๋น โกธาโขดขิว จักมีโต้ษหลายประก๋าน โทสะหาญมาเข้า จักมืดเศร้ามัวดำ โมหะหนำลิ่งคอน จักรุ่มร้อนปานไฟ ควรหนีไก๋อย่าไกล บ่หื้อมันได้มีมาแลนา สาธาโว เหตุนั้นไส้ คนน้อยใหญ่หญิงจาย แม่นใจ๋หมายใฝ่ฮอย ใคร่จื้นจ้อยสวัสดี ได้สุขีจาตินี้ หรือต๋ายจากนี้เมืองคน ได้เกิดบนจั๊นฟ้า จุ่งอดโขดกล้า โกธาแม่นมีคนมาว่าฮ้าย บ่ตอบสายแตนกำ บ่มัวดำโขดไหม้ อดไว้ได้สันใด สติมีหนำน้ำนำหน้า ปัญญากว่าต๋ามหลัง ระมัดระวังจุดาน กึ๊ดพานย้านกรรมบาป อันกล้าหยาบนานา นักปราชญ์ผู้มีผญาปัญญาจ๋า เป๋นแก่นว่าอันนี้แม่นกองธรรม แป๊ตางดำเอาไหม้มารถอยไล่ จุประก๋านผาบแป๊มารเมี้ยนจอด นับเป๋นยอดมงคล ยกเอาต๋นเป๋นจะป๊นจากตางตุ๊กข์ยากสงสาร ได้เจยบานบ่ขาด ตั้งแต่จาติปัจจุบัน กั๋นดับขันธ์กล้าพราก ต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปฮอดเมียงแก้วยอดเนรปานแลนา มูลศรัทธามวลหมู่อันพร้อมอยู่ดาฟัง ได้จะจ๋ำแต่เก๊า ถลาบต่อเต้าเถิงป๋าย จุ่งจ๋ำหมายเจื้อว่า จื้อไว้ เอาเป๋นไม้ตายสอนตั๋ว เอาเป๋นขัวก๋ายฮอด ได้ป๊นขอดภัยมาร ได้สำราญจื้นจ้อย ดังใฝ่ฮอยผาถนา ขอศรัทธาจุผู้จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่ามาปาด อินทรีย์โจคใจ๋มีเตื้องเต้า จุหนุ่มนาวจายญิงแด่เต๊อะ นิฏฐิตา กิริยาสังวรรณนาวิเศษ จักห้องเหตุชนะใจ๋ต๋นเองประเสริฐ ก็บังคมสมเด็จ อ้าว ศรัทธาญาติโยม ตำปื้นเมืองเน่อ ชนะใจ๋ต๋นเองเนาะ ต๋ามเนื้อนำธรรมใน ก็กล่าวจี๊ไว้ว่า โอ้ อัน ถ้าเฮาชนะคนอื่นยังบ่เต้าชนะใจ๋ต๋นเอง ศรัทธา ต๋อนนี้ เวลาตี 4 พอดิบพอดีเนาะ ก็จะหื้อปอนกับศรัทธาญาติโยมตี้ฟังธรรมเหียก่อน กะเดี่ยวชั่วโมงตี้ 2 จะเป๋นธรรมบรรยาย แล้วก็เปิดสายหื้อศรัทธาญาติโยมมาจัดรายก๋านหน้าหมู่ตวยกั๋นเน่อ สาธุ สาธุ ดีหลี อาจ๋ารย์ ในวันนี้ก็เป๋นวันดี สิริสุปมังคละ อันประเสริฐล้ำเลิศยิ่งกว่าและยามตังหลาย มูลศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ได้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ สารธรรมยามเจ๊าวันนี้ ในรายก๋านปกิณกธรรม อาตมาภาพพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ได้ฉลองศรัทธาสาธุชนคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ได้นำพระธรรมเตสนากำเมืองของเฮา ในจื้อเรื่องว่าชนะใจ๋ต๋นเองประเสริฐ เป๋นคติธรรมคำสอนใจ๋ เป๋นเตสนา ในงานพิธีพิเศษต่างๆ โดยก๋านเรียบเรียงของญาณสัมปันโนภิกขุ บัดนี้พระธรรมเตสนาได้จบไปแล้ว ผู้ข้าก็ขออำนวยอวยใจ๋ เอาคุณพระพุทธ เอาคุณพระธรรม เอาคุณพระสังฆเจ้า คุณพระอรหันต์เจ้า คุณครูบาอาจ๋ารย์เจ้าของผู้ข้าทุกต๋นต๋น จุ๊องค์องค์ จุ่งแผ่ปารมี มาปกปักฮักษายังครูบาอาจ๋ารย์วัดวาอารามต่างๆ ตี้เข้ามาฟังรายก๋านตวยกั๋นกับศรัทธาญาติโยม และมาปกปักฮักษาศรัทธาสาธุชนญาติโยมคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย หื้อต้านเจ้าตังหลายมีแต่ความสุข หื้อต้านเจ้าตังหลายมีแต่ความเจริญ พยาธิอาพาธก็ดี เคราะห์เข็ญเวรภัยก็ดี ความกังวลอันตรายในจิตในใจ๋ของอี่ป้ออี่แม่ของศรัทธาเฒ่าแก่ตังหลาย หื้อหอมหื้อหาย หื้อมลายหายไปเหมือนน้ำตี้กิ้งกาดลงจากใบบัวใบบอน แม้นว่าอี่ป้ออี่แม่ตังหลายจักอุทิศผลบุญตาน มวลฝูงหมู่นี้ไปหื้อกับเจ้ากรรมนายเวร ไปหื้อกับเจ้าเตวบุตร เจ้าเตวดา พญาอินทร์ พญาพรหม พญายมราช ตลอดเถิงหมู่ญาติตังหลายตี้ล่วงลับมรณาไปสู่ปรโลกไปนา หื้อเขาเจ้าตังหลายเหล่านั้น ได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปาน บุญสมปาน ตี้ศรัทธาญาติโยมอี่ป้ออี่แม่เฒ่าแก่ตังหลายได้สั่งสมอบรมมาก็ดี ตี้ต๋นตั๋วแห่งผู้ข้าได้มาบวชในพระพุทธศาสนา ได้ปฏิบัติธรรม ได้แนะได้นำ ได้ทำก๋านเผยแผ่พระพุทธธรรมคำสั่งสอนขององค์ชินวร ของสัมมาสัมพุทธเจ้า ผ่านตางสถานีวิทยุเพื่อก๋านศึกษา วิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวทุกคลื่นทุกความถี่ ได้เผยแผ่ธรรมะออกไปกับครูบาอาจ๋ารย์ เป๋นบุญญาปารมีปานใด ก็ขอหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่จุ่งได้บุญได้กุศลเช่นเดียวกับตี้ผู้ข้าได้จุเนื่องจุประก๋าน นับแต่นี้ไปหน้าอยู่ หื้อต้านมีชัยไป หื้อต้านมีโชค พระแพ้ข้าศึกศัตรู หมู่ปัญจมิตรตังหลาย แม้นจะฮิก็ปันมา แม้นจักหาก็ปันได้ ขึ้นเหนือล่องใต้ก็ปลอดภัยทุกเส้นทาง ปรารถนาสุขสมบัติ มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ขอความปรารถนาของต้านจงสำเร็จพลัน จงสำเร็จพลัน ดังสรีสัพพัญญูพระพุทธเจ้าได้เมตตาประทานปอนอันประเสริฐเอาไว้ว่า ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอ้า คั่นรายก๋านสักเพลงก่อนเน่อ ศรัทธาญาติโยม ตื่นเถิดทุกท่านอย่ามัวหลับใหล ตื่น ดัง ดังก้องกังวาน ได้ยินหัวใจ๋สะท้าน แว่วเสียงกังวานหวานวังแววแวว ได้ยินเสียงสวดมนต์แล้ว เปิดวิทยุให้แจ้ว หมุนคลื่นได้แล้ว แล้วฟังเสียงธรรม ตื่นเถิดนะท่าน ตื่นกันเถิดนา แสงทองเริ่มจับขอบฟ้า เสื้อเหลืองนภาจากผาเย็นยาม พบสุขเถิดคุณ ด้วยบุญที่เคยได้ทำ เปิดวิทยุเช้าค่ำ เปิดฟังเสียงธรรม น้อมนำสู่ใจ อ้าว ญาติโยม คั่นรายก๋านไปนึ่งเพลงเนาะ ก็ได้มาปบปะกั๋นในชั่วโมงตี้สอง ชั่วโมงตี้สองนี้ก็ขออนุญาตเป๋นธรรมบรรยาย ต่อจากนั้นก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋นเนาะ วันนี้ศรัทธาญาติโยมก็อย่างตี้อาตมาได้แจ้งบอกศรัทธาญาติโยมไปว่าได้มาทดแทน ได้มาแตนครูบาอาจ๋ารย์ตุ๊ลุง ต้านอาจ๋ารย์ชัยวัฒน์ นาคเสโน ตุ๊ลุงยอง บ่ฮู้ว่าตุ๊ลุงยังนั่งฟังตวยเปิ้นอยู่ก่อนะ วันนี้นะ นอนฟังอยู่ก่อ อยากหื้อตุ๊ลุงได้พักผ่อน แต่เปิ้นคุ้นเคยในก๋านตี้ตื่นเจ๊าเนาะ บางทีก็อาจจะตื่นมาฟังอยู่ต๋อนนี้ก็ได้ศรัทธา ก็เลยจะได้เข้ารายก๋านต่อไป ขออนุญาตเช็คตุ๊ต้านอาจ๋ารย์กำเน่อ โอ้ อาจ๋ารย์แจ้งมาว่าเพลงลดเสียงอยู่ ครับ บ่ได้อันใจ๊ตั๋วไลฟ์สดเป๋นตั๋วอัน อาจ๋ารย์ติดต่อมาตางนั้นเลยบ่ได้ เสียงเพลงสูงไปอี้นะ เอาละศรัทธาญาติโยม วันนี้นะ ตะกี้ได้เตสน์เป๋นธรรมพื้นเมืองไป ชนะใจ๋ตนเองประเสริฐตี้สุดนะ เป๋นธรรมพื้นเมือง ซึ่งในเนื้อหาสาระของพระธรรมเตสนาอันนี้ ก็ได้กล่าวถึงในเรื่องของคนเฮาตังหลายตี้มีกิเลสตัณหาเกิดขึ้นในตนในตั๋วของเฮา หลายอย่างหลายประก๋านด้วยกั๋น ความโลภ ความโกรธ ความหลง ตัณหา ราคะต่างๆ สิ่งหมู่นี้เอาชนะโดยจิตโดยใจ๋โดยธรรมกำสอนของพระพุทธเจ้าเต้านั้น บ่สามารถจะชนะโดยวิธีอื่น ชนะความโขดโดยความบ่โกรธเนาะ อย่างตี้นิทานวจนะตี้ยกมาเปรียบเทียบพญาภูริทัต ศรัทธาญาติโยม โอ้ โดนนายพราน โดนหมองูยับไป ไปบุบไปตี๋ ไปเฆี่ยนไปตี๋ ไปฆ่า ไปชำแหละเปิ้น ถ้าเปิ้นโขดนะ ก็ถ้าพญานาคโขดเนาะ ก็ถ้าเปิ้นโขดมานี้ด้วยอำนาจของปิ๊ดของเปิ้นก็ดี ถ้าเปิ้นโขดออกมานี้ บางหวนไฟ บางหวนเป๋นปิ๊ดอะหยังต่างๆ สามารถฆ่าหมองูนั้นได้แค่พริบต๋าเดียว แต่เปิ้นก็หันว่า โอ้ อันบ่ควรจะมีความโขดความเกลียดนี่นะ ถ้ามีความโขดความเกลียด ทำหื้อเปิ้นตี้ฮักษาศีลอยู่นั้น ศีลของเปิ้นก็จะบ่บริสุทธิ์ เพราะเปิ้นจะต้องฆ่าเขาเอี้ย ถ้าฆ่าเขาก็คือฆ่าตัดสัตว์ชีวิต ศีลบ่บริสุทธิ์ก็เลยจะก๋ายเป๋นฮักษาศีลตี้ผ่านมาก็สูญเปล่าไปบ่ได้ ก็เลยใจ๊ความอดทนศรัทธา อันนี้ก็คือเรื่องของก๋านชนะใจ๋ตน จริงๆ แล้วในสมัยอดีตกาลมีหลายเรื่องหลายราวตี้พระพุทธองค์ทรงเล่า เป๋นเรื่องราวของพระองค์พ่อง เป๋นเรื่องราวของพระภิกษุ เป๋นสาวกพ่องตี้ประสบปัญหา ทีแรกก็ โอ้ ก๊านใจ๋ตั๋วเก่าหลายรอบหลายครั้งหลายคราว สุดท้ายมา โอ้ สามารถเอาชนะใจ๋ตั๋วเก่าได้ แล้วก็พอชนะแล้วก็คือลวดชนะใจ๋ตั๋วเอง แล้วก็ลวดชนะกิเลสตัณหาทั้งปวง เป๋นพระอรหันต์ไป หลายรูปหลายองค์ตี้มีลักษณะแบบนี้เนาะ ในรูปนึ่งนั้นก็คือท่านจิตตหัตถะ ท่านพระจิตตหัตถะนั้น มีเรื่องเล่าว่าเปิ้นเป๋นคนจาวเมืองสาวัตถี ศรัทธาญาติโยม อาชีพเดิมของเปิ้นก็คือทำนาเนาะ วันนึ่งโคของเปิ้น หรือว่างัวบ้านเฮานี่นะ ตี้เปิ้นเยียะนานั่นนะ โคหายไป งัวหายไป ท่านก็เดินตางไปตวยหางัวตี้หายนั้น จึงออกเที่ยวไปต๋ามหาโคต๋ามตี้ต่างๆ ก็บ่ปะ ศรัทธา โอ้ เดินไปเดินไปก็อิดก็เหนื่อย พอดีไปก๋ายวัด ก็เดินไปก๋ายวัดวัดนึ่ง ก็ถามตุ๊เจ้าว่าหันงัวผมมานี่ก่ออี้นะ โอ้ ตี้เดินก๋ายเข้าไปวัดนั้น พอดีพระคุณเจ้าตังหลายเปิ้นฉันภัตตาหารฉันข้าวเสร็จแล้วตี้โฮงฉัน นายคนนี้ก็ไปหา ก็เลยอัน ตุ๊เจ้าก็บอกว่า โอ้ อันบ่มีนะ บ่หันมานี่นะ โอ้ ท่านมานี่ก็ดี เอ้า กับข้าวกับป๋านี่มีอยู่ พระสงฆ์องค์สังฆเจ้าฉันกั๋นเสร็จหมดแล้วหมดละ อ่ะ มากิ๋นข้าวกิ๋นหยังเหียก่อนไป ใจ๋มากปากดี ค่อยไปเซาะ ว่าอั้น นายคนนี้ก็ไปนั่งกิ๋นข้าวตี้โฮงฉัน ตี้หอฉัน ตี้ตุ๊เจ้าเปิ้นฉันเรียบร้อยนั้น ก็ไปเก็บเอาของตี้มันเหลืออยู่ มาคบมาฉัน มากิ๋นเนาะ โอ้ ก็ปรากฏว่าอาหารอย่างว่านะกะ ศรัทธาญาติโยม ตุ๊เจ้านี้บางคาบบางมื้อก็ได้กิ๋นข้าวดีๆ ลำๆ นะ ศรัทธาญาติโยมเอามาถวาย โอ้ อันนั้นก็ดี อันนี้ก็ลำ มีตึงแก๋งจิ๊นแก๋งป๋า มีตึงแก๋งผักแก๋งไม้ ข้าวตี้ก็หุงหอมใหญ่อะ นายคนนี้ไปกิ๋นข้าวแล้วก็เกิดจิตคิดในใจ๋ขึ้นมาว่า โอ้ พระตังหลายหมู่นี้ยังหนุ่มยังก๋ำอยู่ ก็บ่ได้ทำไฮ่ไถนาอะหยังต่างๆ อยู่ดีสบาย บ่ต้องเหน็ดเหนื่อยอิดอย่างเฮา บ่าเดี่ยวนี้เฮายังมาอิดใบ้อิดง่าว โอ้ เลี้ยงลูกเลี้ยงเมีย เยียะไฮ่ไถสวน เดี๋ยวก็เยียะนา เดี๋ยวเนี่ย อย่างวันนี้ก็ไปเยียะไฮ่ไถนามา ป่อยงัวไปกิ๋นหญ้า มันจะมาหายแหม ชีวิตของฆราวาสญาติโยมอิดแต๊อิดว่า กว่าจะได้กิ๋นข้าวสักปั้น ก็อยากได้กิ๋นน้ำสักกำ กว่าจะได้พักผ่อน แทบบ่มีเวลาได้พักผ่อน ต่างกับพระสงฆ์องค์สังฆเจ้าหมู่นี้ พระหมู่นี้อยู่บ่ดายนี่ ไฮ่นาป่าตางก็บ่ได้เยียะ บ่ต้องอิดต้องเหนื่อยอย่างสักอย่าง ป่ายบ่ปอมีอาหารดีๆ กิ๋นแหมวะ นายคนนี้กึ๊ดได้อย่างอั้นก็เลยบ่ไปตวยหางัวแล้วศรัทธา บอกพระภิกษุตังหลายว่า ผมแข้งขลิมาเซาะหางัวบ่ได้ครับ แต่ความจริงผมอยากจะมาบวช ผมเบื่อหน่ายในฆราวาสก๋านครองเรือนแล้วว่า จุตุ๊เจ้าหมู่นี้นะ ได้บอกกับตุ๊เจ้าไปว่าตั๋วเองเบื่อหน่ายแล้วนะ ตุ๊เจ้าพระสงฆ์องค์สังฆเจ้าตังหลายเหล่านั้นก็ว่า โอ้ นายคนนี้ก็หน่วยก้านดี เปิ้นคงจะมีความต้องก๋านก๋านบวชปฏิบัติธรรมแต๊วะ ก็เลยปากั๋นบวชหื้อ บวชหื้อนายคนนี้ไป พอบวชหื้อนายคนนี้ไปแล้วปรากฏว่า แทนตี้นายคนนี้นะ นายจิตหัตถะคน นายคนหนุ่มคนนี้ จะปฏิบัติธรรมอะหยังศรัทธา เออ บวชแล้วเปิ้นสอนทำวัตรสวดมนต์ก็ทำไปอย่างอั้นอย่างอั้นน่ะ เปิ้นสอนปฏิบัติธรรมก็บ่ค่อยปฏิบัติธรรมเต้าใด อัน นายคนนี้ก็พอบ่ปฏิบัติธรรมอย่างอั้น พระภิกษุตังหลายก็ว่ากล่าวหื้อ เออ ว่าเปิ้นว่ากล่าวหื้อก็บ่ค่อยปอใจ๋ อยู่ไปอยู่ไป ฮู้สึกว่า โอ้ เป๋นตุ๊เจ้านี่มันอิดเหมือนกั๋นลูก เฮาบ่ทำวัตรก็จ่ม เฮาบ่ปฏิบัติธรรม เฮาขี้ เฮาบ่ใจ้ตั้งใจ๋จะมานั่งสมาธิโลนี่ มาบังคับหื้อเฮานั่งสมาธิ พิจารณาเรื่องนั้นเรื่องนี้ ก็บ่สนใจ๋บ่ใส่ใจ๋ เอาแต่กิ๋นศรัทธา กึ๊ดว่าตี้บวชมานี่บวชเพื่อจะกิ๋นอยู่ดีสบาย บ่ได้ขี้คร้านเยียะก๋านว่าอั้นเต๊อะ เออ ขี้คร้านเยียะก๋าน เอาไปเอามา อยู่ไปอยู่มา เมินเข้าเมินเข้า เริ่มจะกึ๊ดเถิงบ้านเถิงจองเถิงครอบครัวแล้วลูก บ่าแปงแฮงนักแล้วลูก มีแฮงแล้วนี่ เออ ล่อมแหลมล่อมแหลมขอภิกษุตังหลายว่า อั้นป้อแม่ของครอบครัวของเฮานั้นลำบาก บ่าเดี่ยวเขามาบอกว่า เออ คนนั้นเป๋นจานั้น คนนี้เป๋นจานี้ บ่มีใผเยียะไฮ่เยียะนา เกล้ากับผมขออนุญาตลาสิกขาไปก่อนเน่อ วันหน้ามีบุญวาสนาจะมาบวชแหมใหม่ ภิกษุตังหลายก็ เออ ก็แล้วแต่ต้านเต๊อะ อี้นะ นายคนนี้ก็สึกออกไป ศรัทธา สึกออกไป เยียะไฮ่ไถนา มาเยียะไฮ่ไถนาอยู่สักหว่างสักคราวนี้ ก็เบื่อหน่ายแหมแล้ว โอ้ อันเยียะนาก็อิด ก็กึ๊ดเถิงชีวิตต๋อนเป๋นตุ๊เจ้านั้น โอ้ เถิงจะนั่งสมาธิ เถิงจะสวดมนต์ เถิงจะปฏิบัติธรรม มันก็บ่มีหยังนักหนาเต้ากับก๋านตี้เฮาเยียะไฮ่เยียะนานี่นะ เยียะไฮ่เยียะนานี่มันหันอิดแก่นี้ อี้วะ เอาแหมแล้วศรัทธา ปิ๊กไปวัดแหมแล้ว ไปขอพระสงฆ์องค์สังฆเจ้าหมู่นั้นเมตต๋าหื้อบวชหื้อ ก็ไปหน้าน้อยต๋าน้อย ไปบอกหื้อเปิ้นว่า ผมตั้งใจ๋จะมาปฏิบัติธรรมแล้ววะ เออ ก็ภิกษุตังหลายเหล่านั้นหันว่า เออ เกยอยู่ตวยกั๋นมาก็กึ๊ดว่า เออ เขาคงจะเบื่อแล้วกำนี้อี้นะ ศรัทธาญาติโยม ลักษณะอย่างเอี้ย กิ๋นข้าวอิ่มแล้ว มีบ่ามีแฮงแล้ว สึกไป เยียะก๋านขี้คร้านก่ายแล้ว ป้อเฒ่าก็เดียดบ่เอาไหน เออ เยียะไฮ่เยียะนา เออ เปิ้นเยียะกั๋นลึ่งๆ เปิ้นเยียะไปแล้วหมดตั๋ว บ่เถิงไหนกำเตื้อเอี้ย เปิ้นด่าเปิ้นว่าหื้อ ภรรยาก็ว่าก็กล่าวว่า ปี้ยังบ่ขยันเยียะหยังแต๊ๆ หื้อคนเอานาลูกเต้าเฮาจะเอาหยังมากิ๋น เยียะนาแล้วควรจะเซาะตี้ทำกิ๋นเพิ่มเติมแหม มาเบิกไฮ่เบิกนาต่อไปแหม กะข้าวบกเฮาก็มีหั้น หยังก็มีหั้น ปี้อ้ายนี่หยังมาขี้คร้านแต๊ว่าเอี้ย เมียก็จ่ม อันป้อเฒ่าก็เดียด แม่เฒ่าก็เดียด เออ เอาไปเอามาอยู่บ่ไหวศรัทธา ปิ๊กไปบวช บวช บวช สึกๆ บวช บวช สึกๆ อยู่หั้น หกครั้งผ่านไปดู ปะโท ธัมโม สังโฆ เปิ้นว่าชายสามโบสถ์ก็คบบ่ได้แล้วนะ อาตมานี่บ่เถิงสาม สองโบสถ์เนาะ บวชเป๊กสองครั้ง สึกไปแหมเตื้อบ่บวชละนะ ถ้าสึกไปนี่จะบ่บวชแหมแล้ว บวชแหมเตื้อก็ครบสามพอดีกะ ศรัทธา ใผจะครบละกำนี้ คือจิตใจ๋คนบ่มั่นคงโลเลเนาะ นายคนนี้ก็เช่นเดียวกั๋นนะ หกครั้งผ่านไป บวช เดี๋ยวก็มาขอบวชแหมแล้ว เดี๋ยวก็สึกออกไปอ่ะ อิ่มหนีภิบาลก็สึกออกไป พระภิกษุตังหลายตี้อยู่ในหั้นจ๋นฮู้นิสัยของแกว่า โอ้ อย่างเอี้ย เดี๋ยวก็สึกอะกะ กิ๋นข้าวอิ่มแล้ว เดี๋ยวก็สึกกะแต๊ ศรัทธา เถิงเจ็ดครั้ง พอครั้งตี้เจ็ดนี้ นายคนนี้ เออ ก็อาก๋านเกิดขึ้นมาอย่างเก่า แต่เที่ยวนี้ศรัทธาญาติโยมเกิดความเบื่อหน่ายตี้แต๊ขึ้นในจิตในใจ๋ เพราะก๋านตี้ตื่นมาก๋างดึกก๋างดื่นคืนนึ่งนั้น โอ้ ไปหันใส่ภาพภรรยาของเปิ้น เมียของเปิ้นเนี้ย นอนน้ำลายฟูมปาก ขับขบเขี้ยวลุบๆๆ กู้เตื้อ อยู่กั๋นมา 6-7 ปี๋ ถ้าบ่ฮู้เนาะ อันนี้ โอ้ ปอไปหันใส่ภาพภรรยาอย่างอั้น ฮู้สึกว่าเหมือนกับหันซากศพอยู่ตี้ในป่าจ๊า ด้วยความตี้เปิ้นมีบุญแต่ก๋านก่อนศรัทธา แม่ญิงคนนี้ผู้เป๋นภรรยาคนนี้ นอนหลับบ่ได้สติศรัทธา บ่ได้สติสมปรดี ผ้าห่มผ้านุ่งหลุดหลุ่ย น้ำลายไหลยืด ก๊อดฟันกอดกอด โก๋นดังขอกขอก หันภาพจานั้นแล้วก็อิดหนาละอาใจ๋เต๋มที จึงกึ๊ดว่าเฮาจะไปบวชแหม บวชครั้งนี้นะ เฮาจะเยียะแต๊ๆ กำลัว โอ้ เนี่ย ชีวิตคนเฮาผ่อลุ เมียเฮาตี้เฮาว่างามนักงามหนา ผ่อต๋อนนี้มันบ่มีหยังตี้งามเลย เออ บ่าก่อนก็งามแต๊ บ่าเดี่ยวก็เหี่ยวก็เฉา อันนั้นก็หย่อน อันนั้นก็ยาน อันนั้นก็ โอ้ ผ่อแล้วสกปรก เป๋นของตี้บ่ดีบ่งาม น้ำลายไหลยืดๆ เต๊ยๆ แสดงว่าบารมีเปิ้นแก่กล้าแล้ว ศรัทธา บ่นพึมพำในใจ๋ไปว่า โอ้ นี่โล อนิจจัง ทุกขัง อนัตตาเนี่ย อนิจจังความบ่เที่ยง ทุกขังความเป๋นตุ๊กข์ โดยอำนาจความเบื่อหน่าย ศรัทธาญาติโยม เลยเดินไปตี้วัดไปขอบรรพชาอุปสมบทอีกครั้งนึ่ง ภิกษุตังหลาย พอหันหน้านายคนนี้ก็ใค่หัวนะ เออ มาแหมแล้วกานะ แต่ก็บวชหื้อศรัทธา ก็บวชหื้อนายคนนี้ไป ครั้งตี้เจ็ด ก็บวชหื้ออยู่ พอไปบวชแล้วจากก๋านตี้เปิ้นมีความเบื่อหน่ายนะ ศรัทธาญาติโยม เบื่อหน่ายในสังขารตังหลาย แล้วไปหันภรรยาของเปิ้นเป๋นแบบนั้น เปิ้นก็เอาจิตตี้หันภรรยาเป๋นจิตสุดท้ายเนี่ย เป๋นอารมณ์กรรมฐาน อารมณ์กรรมฐานว่า โอ้ อนิจจังของชีวิตเนี่ย บ่าก่อนก็เต่งตึง อกผายไหล่ผึ่งเต่งตึงดีงามดี บ่าเดี่ยวนี้ โอ้ สิ่งตี้เฮาหันวันก่อนนั้นเป๋นสิ่งเหมือนกับซากศพนั้น เอามาอยู่ติดหูติดต๋าตี้หั้น ก็ระลึกไปเป๋นอารมณ์กรรมฐาน เป๋นอนุสติ เป๋นมรณานุสติ ศรัทธา สุดท้ายพระภิกษุรูปนี้ก็ได้เจริญวิปัสสนา แล้วได้บรรลุเป๋นพระอรหันต์ในเวลาบ่เมินหลังจากตี้ได้บรรพชาอุปสมบทครั้งตี้เจ็ดนี้ พอเปิ้นได้บรรลุธรรมแล้ว ศรัทธา ก็อยู่ไป คือพระอรหันต์นี้บ่ได้อวดอุตริมนุสธรรม บ่ได้ไปบอกใผว่า โอ้ บ่าเดี่ยวนี้ผมบรรลุธรรมแล้ว เอี้ย ผมเป๋นพระอรหันต์แล้วนะ เอี้ยนะ เปิ้นบ่สามารถจะป่าวประกาศอย่างอี้ได้ ก็ทำตั๋วสบายๆ นั่นนะ อยู่ในสำนักของพระภิกษุทั้งหลายอยู่อย่างอั้น ภิกษุทั้งหลายก็ประมาณก๋านประมาณเวลาว่า โอ้ อันบ่าเดี่ยวนี้อิ่มหนีผีมันหน้าต๋าผ่องใส เดี๋ยวก็สึกละก้า เอี้ยนะ เดี๋ยวก็จะสึกไปละก้า เอี้ย จะกึ๊ดอยู่อย่างอี้ กึ๊ดอยู่อย่างอี้ตลอด พอหันก็แซวก็ถามว่า บ่ได้เวลาสึกเตื้อกาครับ เอี้ยนะ ก็ใค่หัวกั๋นเนาะ แซวเปิ้นไป คือปกติถ้าอยู่ได้เดือนสองเดือนแล้วจะฮู้สึกแล้ว นี่ อันนี้ภิกษุตังหลายก็ฮู้ไตฮู้แกวแล้วเนาะ ก็แซวว่า เออ ยังบ่ได้เวลาสึกเตื้อกาครับ เอี้ยนะ พอเปิ้นอู้อย่างอี้หมั่นเข้าหมั่นเข้า ท่านพระภิกษุรูปนี้ก็เลยบอกว่า โอ้ บ่าเดี่ยวนี้ผมได้ตัดความเกี่ยวข้องได้ทั้งหมดแล้วครับ ผมตัดความเกี่ยวข้องไปทั้งหมดแล้ว บ่สึกไปแหมแล้วครับ ได้ตั้งใจ๋จะบวชตลอดชีวิตไปละ เอี้ยนะ พอเปิ้นได้อู้กำนี้ออกไปนั้น ภิกษุตังหลายพอได้ฟังแล้ว ก็บอกว่า โอ้ พระภิกษุรูปนี้เนี่ย อวดอุตริมนุสธรรมลูนี่ พระพุทธเจ้าเปิ้นห้ามไว้ ศรัทธา ในปาราชิกสี่ประก๋านนั้น ห้ามฆ่าสัตว์ ห้ามเสพเมถุน เนี่ย แล้วก็อันห้ามในเรื่องของก๋านอันอวดอุตริมนุสธรรมนี้ตวย เป๋นข้อนึ่งในปาราชิกสี่ประก๋านนั้น ปาราชิกสี่ มีสี่ข้อ ข้อนี้ก็ห้าม เพราะฉะนั้นภิกษุตังหลายตี้ฟังเปิ้นอู้อย่างอี้ก็เลยเอาความนี้ไปเล่าหื้อพระพุทธ ไปฟ้องพระพุทธเจ้าอีกเต๊อะ พอไปฟ้องพระพุทธเจ้าแล้ว พระพุทธองค์ก็เลยบอกว่า โอ้ ภิกษุตังหลาย เมื่อก่อนลูกของเฮาเนี่ย พระพุทธเจ้าจะอู้เถิงพระอรหันต์ ภิกษุตี้บรรลุอรหันต์แล้ว พระองค์จะตรัสว่า บุตรของเราหรือว่าลูกของเรานี้ จิตใจ๋บ่แน่วแน่ ได้บวชบวชสึกๆ ไปเถิงห้าหกครั้ง บัดนี้เธอละบุญและบาปได้แล้ว ได้ตรัสพระคาถา ความว่าปัญญาย่อมบริบูรณ์แก่บุคคลผู้มีใจ๋มั่นคง เดี๋ยวนะ ปัญญาย่อมบ่บริบูรณ์แก่บุคคลผู้มีจิตใจ๋ไม่มั่นคง ไม่ฮู้แจ้งสัจธรรมของสัตบุรุษ มีศรัทธาง่อนแง่นคลอนแคลน ภัยย่อมไม่มีแก่บุคคลผู้มีใจ๋ปราศจากราคะ ความกำหนัดยินดี มีจิตอันโทสะไม่กระทบแล้ว ละบุญและบาปได้แล้ว ตื่นอยู่ทุกเมื่อ ท่อนตี้นึ่งบอกว่าคนมีปัญญา ปัญญาย่อมบ่บริบูรณ์แก่บุคคลผู้มีจิตบ่มั่นคง ศรัทธา บ่ฮู้แจ้งในธรรมของพระพุทธเจ้า ศรัทธายังง่อนแง่นคลอนแคลนนี้ ปัญญาย่อมบ่บริบูรณ์กับเขาหมู่นี้ แต่ปัญญาจะบริบูรณ์กับคนตี้เปิ้นสลัดราคะ ความกำหนัดยินดี มีจิตใจ๋อันโทสะบ่กระทบแล้ว ละบุญละบาปได้แล้ว ตื่นอยู่ทุกเมื่อ อันนี้ก็เท่ากับว่าพระพุทธองค์ยอมฮับแล้วบอกหื้อภิกษุตังหลายว่า อันนี้ภิกษุหรือว่าบุตรของเฮารูปนี้นั้นได้บรรลุอรหันต์แล้ว เธอจะไปล้อเล่นล้อเลียนเปิ้นอย่างเก่าบ่ได้แล้วเน่อ เปิ้นบ่ได้อวดอุตริมนุสธรรม เพราะบ่าเดี่ยวนี้เปิ้นได้ฮู้ธรรมอย่างแท้จริงแล้วจากก๋านทำวิปัสสนาเปิ้น ต่อมาภิกษุตังหลายสนทนากั๋นว่า โอ้ ขึ้นจื้อว่ากิเลสนี้ร้ายกาจนัก ร้ายกาจจริงๆ ทำความยุ่งยากมากมาย ดูเต๊อะต้านตังหลาย พระภิกษุรูปนั้นนี่บวชสึกๆ เถิงหกเจ็ดครั้ง ก็บ่ใจ้อะหยัง เพราะกิเลสตัณหานี้แต๊ๆ นะ ทำหื้อความเป๋นไปได้ต่างๆ นานา ซึ่งภิกษุตังหลายได้สนทนากั๋นนั้น พระพุทธเจ้าก็ได้ตรัสรับรองความตี้ภิกษุตังหลายได้พูดกั๋นนั้นว่า จริงดังตี้พวกเธอตังหลายว่านั่นแหละ ถ้ากิเลสนี้มีตั๋วต๋น บุคคลจะเอาไปขังไว้ในตี้ไหนๆ ก็ได้ จักรวาลนี้แคบล้ำไปเนาะ ศรัทธา อันภิกษุตังหลาย พรหมโลกก็ต่ำเกินไป บุรุษอาชาไนยผู้สมบูรณ์ด้วยปัญญา ถูกกิเลสเข้าครอบงำ ก็ยังเกือบแย่เนาะ ยังเกือบแย่ไปแล้ว ถ้าคนธรรมดาแล้ว บ่ต้องพูดเถิง แล้วก็เอาเรื่องต่างๆ ในอดีตมาเล่าหื้อฟังว่า โอ้ ในอดีตก๋าลก่อนนะ ภิกษุตังหลาย เมื่อพระเจ้าพรหมทัตเสวยราชย์อยู่ในพระนครพาราณสีนั้น ครั้งนั้นพระโพธิสัตว์เป๋นกุฏรบัณฑิตนะ เป๋นบัณฑิตจอบเฮียน ศรัทธา เจริญวัยแล้วออกบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ประเทศ อาศัยความเสียดายห่วงใยในข้าวฟ่างและลูกเดือย ประมาณครึ่งทนานหรือว่าเกิ่งลิตรน่ะ ศรัทธา กับจอบเฮียนด้ามนึ่ง ตัดความโลภบ่ได้ จึงต้องบวชสึกๆ นะ เถิงเจ็ดครั้งตวยกั๋น ปุ้น ศรัทธา ไปครั้งตี้หกตี้เจ็ด เจ็ดครั้งเหมือนกั๋นกับอันพระภิกษุตี้บวชครั้งนี้นะ ครั้งตี้เจ็ดตัดสินใจ๋เด็ดขาดนะ ได้เอาจอบเฮียนได้เหวี่ยงลงไปในน้ำปุ้น ศรัทธา ตัดได้บ่ฮู้ หันหลังหื้อเหียก็ขว้างลงไป พอขว้างลงไป อันตั๋วเองบ่หันละ จอบตกไปตางใด จอบน้อยๆ นี่ เหลือน้อยเดียวนี่ตกน้ำตัดใดบ่ฮู้ พอตกในไปบ่ฮู้ปุ๊บก็ได้เปล่งวาจ๋าขึ้นมาว่า โอ้ ชิตังเม ชิตังเม ดีใจ๋ตั๋วเก่าอะ เฮาชนะแล้ว เฮาชนะแล้ว กำนี้เฮาตังบ่ต้องมากึ๊ดเถิงจอบเฮียนอันนี้แหมแล้ว มันตกน้ำไปตัดใดบ่ฮู้อะ ศรัทธา ชิตังเม ชิตังเม ว่าอั้น โอ้ ต๋อนนั้นพระเจ้าพาราณสี ไปฮบจากต่างเมืองมา ไปชนะข้าศึกมา เดินทางมาเถิง ได้ยินเสียงชายคนนั้น ชิตังเม ชิตังเม ก็เลยถามว่า โอ้ เฮาไปฮบทัพจับศึกมาชนะ เฮายังบ่ปาก ต้านมาบอกว่า ชิตังเม ชิตังเม ต้านชนะอะหยังก้าอี้นา ก็เลยได้ถามป้อจายคนนั้นไปเนาะ ป้อจายคนนั้นซึ่งเป๋นพระโพธิสัตว์ก็ได้ตอบอันพระราชาไปว่า โอ้ ผมนี่ชนะตั๋วเก่าครับ ชนะตี้ว่าบ่าก่อนนี้บวชไปหกเจ็ดเตื้อ หกเตื้อแล้ว แล้วก็สึกมาย้อนอันจอบเฮียนอันนี้ บ่าเดี่ยวนี้ผมบ่ต้องสึกแหมแล้ว ได้บวชเต๋มตี้แล้ว จึงเปล่งกำว่า ชิตังเม ชนะแล้ว ชนะแล้ว เปิ้นบอกว่าชัยชนะตี้ชนะเหนือตั๋วเก่าเนี่ย คือชัยชนะตี้แท้จริง ก๋านชนะศัตรูตังหลายภายนอกนั้นยังบ่ยิ่งใหญ่เต้ากับชัยชนะตี้มีภายใน ตี้เฮาชนะกิเลสตัณหาตี้มีภายในของเฮานี้เนาะ ศรัทธาญาติโยม คือสารธรรมตี้นำมาบอกศรัทธาญาติโยม ก๋านชนะใจ๋ตั๋วเองนั้นคือสิ่งตี้ดีตี้สุดเนาะ เมื่อตัณหาสิ้นไปก็ได้สุข ชนะทุกข์ทั้งหมดกำหนดฮู้ ตัณหาร้ายไร้ฤทธิ์ปิดประตู บ่มีอยู่ในจิตสะกิดกวน นี่ศรัทธาตังหลาย เอาแล้ว วันนี้เปิดโอกาสหื้อโทรเข้ามาได้แล้วเนาะ ต๋อนนี้แม่ยายพรมารอสายอยู่นี่แล้ว อ้าว เออ ยายพร เออ ได้ฟังอยู่ก่อนี่ ได้ฟังสถานีวิทยุก่อ อันนี้วิทยุมันเสียไปอะ อ๋อ มันเสียไปเหียเนาะ ของวัดฝายหิน บ่ได้ยินตะ มันเสีย ใช่ ใช่ เนี่ย เออ น่ะกะ รอสักหน่อย รอสักหน่อย ต๋อนนี้บ่แล้วแต่เน่อ เดี๋ยวนี้มันศูนย์เนี่ย เออ มันศูนย์ เออ ต๋อนนี้ศูนย์ไปเหียแล้วเนาะ ศูนย์กั๋น มันศูนย์กั๋นไปแล้วเนาะ เออ ตะกี้ฟังดีอยู่ เออ เออ เดี๋ยวบ้านโทรหาดูอะ เออ ดีแล้ว เออ ดีแล้ว ดีแล้ว ยายก็เป๋นห่วงอยู่ยายน่ะ เออ เออ แล้วจะได้อู้กับเปิ้นนะเนอะ เออ อู้กั๋นแล้ว ไป ไปทำมันหายแล้วแหละ บัดก่อน อ๋อ ดีก่ะ ดีก่ะ ดีแล้ว ดีแล้ว เอา ท่าน เอาใจ๋ก็ดี เออ เอา ยายก็เอาไป เอา เจ้า อู้หยังบอกว่า เออ ยายก็บอก ยายก็บอก โอ้ เจ้า เรื่องสบายดี เออ เจ้า เอา สาธุ สาธุ เอาละ จะปั๋นกั๋นคนน้อยกับแม่ยายกัดนัดก่อนเน่อ เจ้า สาธุ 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 เจริญปอนแม่น้อยกัดนัด อ้าว แม่ยาย เจริญปอนแม่ยายน้อย เอา ไหว้สาเจ้า อ้าว ว่าไปเลย เปิดสายแล้วเนาะ เจ้า แม่เปิดสายแล้ว อู้ได้เลยเจ้า เจ้า วันนี้เป๋นวันสัปปการของครูบาเจ้าศรีวิชัยเจ้า เจ้า ยายก็ว่าแค่คืนเดียวนะเจ้าเนาะ เจ้า เจ้า ขออนุญาตเจ้า เอาเลย บ้านตางเมืองลี้ บุรีรักษา เมืองกลางพัฒนา ดงนาป่ากว้าง บัดเดี่ยวเจริญ มีสิ่งก่อสร้างวัดวาอารามมากนัก ครูบาศรีธรรมตี้เคารพฮัก ก็เกิดตี้หั้นวัดบาง บุญตานมีนัก มีนัก บ่จืดบ่จาง สร้างวัดบ้านตาง สวยงามบ่น้อย ครูบาศรีธรรม ยิ้มใสเสียงก้อย สร้างต่อบ่น้อย สวยงามยิ่งนัก วัดมีมณฑป สวยงามแต่ตัก ใผก็ไปไหว้ปู๋จา ครูบาศรีธรรม เจิดจันทร์บุญนา ได้ปาศรัทธาปฏิสังขรณ์ กะเหรี่ยงจาวเขามีความเดือดร้อน ก็มาเปิงเจ้าครูบา วันนี้เจ้า เจ้า ปี้น้องศรัทธา สัตตะครูบา ใจ๋เจ้า 140 ปี๋ วาสาคุกเข่า สัตตะการเจ้าครูบา ได้ละสังขาร 60 วาสา ได้มรณานิพพานแล้วเจ้า ขอเจิญทำบุญป้อแม่แก่เฮา ขอเจิญเลยเจ้า ตี้วัดบ้านตาง ต๋อนนี้โควิดมันก็จืดจาง มีเวลาว่างเจิญทำบุญเจ้า เจิญทำบุญเจ้า กำยองวันละกำเลยเจ้าเนาะ ตะกี้ในธรรมเปิ้นว่า ล่ำหมอกนะเจ้าเนาะ เจ้า ภาษาไทยแปลว่าเกินไปนะเจ้า โอ้ ล่ำหมอก เจ้า อ๋อ สาธุ ขอบคุณแม่ยายน้อยเน่อ จ้า แม่ยายน้อยกัดนัดเนาะ เออ อันนี้แฟนรายการประจ๋ำของตุ๊ลุง เจริญปอน อี่แม่ รายงานตั๋ว ไหว้สาเจ้า จ๋ำเพ็งได้ใดก่อเจ้า เออ แม่จันสีบ้านมะกอกเจ้า เออ แม่จันสีบ้านมะกอกเจ้า เออ อุยองเน่อ ครับ อุยองเต้นหนันครับ ครับแม่ เออ อันนี้อาจ๋ารย์ แม่น้อยนี่ก็เป๋นปี้แม่เนาะ อายุ แม่เขาอยู่กลุ่มใก้วัดครูบาวิปัสสนาสองใจ๋วัดบาทอะ อ๋อ เปิ้นแก่ตั้งแต่ 2 ปี๋เนาะ เออ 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 แม่สายทอง เมื่อแม่สายทองเหตุการณ์เนี่ยก็หนุ่มตั้งแต่ 2 ปี๋ เออ เออ อ๋อ แล้วก็ไปหาดีมูลไปตี้มูลเนี่ย ดีมูลเนี่ย ดีคนตี้ลูกสาวแม่ เจ้า เนาะ แล้วก็ขอบคุณกู้คนเนาะ ครับ ตี้คงเสียงกระตกเสียงโหงอันตุ๊หนานน่ะ โอ้ ห่วงกะ โอ้ ศรัทธาญาติโยมหลายคนว่าใค่ม่วยใค่ไข้แตนปะทุวะ ทีนี้เขาเปิ้นไปหลงแม่ไง มันบวชอยู่พระบาทไง เจ้า แต่ทีนี้แม่ก็จะก็ไป 12 ปี๋แล้วเนาะ เจ้า เดี๋ยวนี้ก็แม่ก็แตนเปิ้นเนี่ย แตนแม่ของแม่เนาะ โอ้ คนตี้ขาวนี่แหละ โอ้ มาตี้วันนี้เนาะ เจ้า ดีละ ดีละ ขอบคุณพวกคุณเนอะ ญาติธรรม เออ แต่คือตี้ขาวของหมู่เฮานะ เดี๋ยวขอขอบคุณแตนมัน แตนมัน ตุ๊หนาน โอ้ เออ ตุ๊หนาน ตุ๊หนานเนาะ เจ้า แล้วตุ๊หนานนี่ห้องไหน เจ้า เออ มีห้องกั๋นอย่างนี้เนาะ เจ้า เจ้า ผมเป๋นอย่างน้อยเดี๋ยวนี้จะเอาหมอรักษา หมอนวดนี่แหละ เออ เพราะว่าแม่เคยเรียนตุ๊กลำไย เป็นไงตุ๊กลำไย แล้วทีนี้ เจ้า ด้านหลังมันจุดเข้าไป เออ ข้อมือเนี่ย ข้อนิ้วมือเนาะ เออ มันนวดอยู่แม่ มันชาทั้งสองข้างเนาะ แต่ที่ เจ้า แม่เคยบอกอาจารย์แล้วเนี่ย เจ้า เดี๋ยวเปิ้นบอก อุ๊ย อัน เดี๋ยวนะ เดี๋ยวแม่จะเอาเปิ้นไปนวดให้เขา เจ้า ดีแล้วเนอะ จ้วยกั๋นดูแล เออ ขอบคุณทุกคนนะเจ้า สาธุ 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 เป๋นหยังหรอก บุญเฮาฮักษาเปิ้น บุญเฮาเกื้อหนุนเปิ้นหายแน่นอน เจ้า เนาะ เดี๋ยวไปออกอากาศของอาจารย์เนอะ เจ้า ดีเนอะ สาธุ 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 เอ้า แม่น้อย แม่จันทร์ศรีบ้านมะกอกเนาะ ก็เป๋นปี้น้องเป๋นแม่คนตี้สองของตุ๊ลุงละ ตุ๊ลุงนันเนี่ย เออ เนาะ ก็ขอบคุณมา อ้าว แม่น้อยท่าโทก เอาสักนิดหน่อย เจ้า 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 ไหว้สาเจ้า ตื่นเจ๊าลูก เดี๋ยวมันบ่ได้ยินเสียงนั่นดังแก่ อี่แม่ไปเปิดวิทยุก่ะ ปิดก่ะ ฮะ ปิดวิทยุก่อนก่ะ ก็นั่นแก ดู จ้า ยกเลย เออ ถ้าปิดวิทยุ ถ้าบ่ปิดวิทยุมันได้ยิน เอา เจริญปอน แม่สายทองบ้านโฮ่งลำปูน เจ้า ไหว้สาเจ้า ฟังเจ้าแล้วเจ้า เจ้า เอาเลย เจ้า เจ้า เอาเต็มตี้เลย เจ้า ขออนุญาตนะเจ้า เจ้า ได้เลยแม่ ตั้งแต่คนเฮาเล่ามาแถมแล้ว ต๋ำนานดวงแก้วพระศรีอริยเมตไตรย พระแผ่นดินจะเรียบราบเรียบ ระเบียบสดใส เปรียบหน้าดวงใจทุกหนแห่งหั้น ว่าน้ำจะฟุก ว่าน้ำจะจ่ม บ่าหินจะฟู จักมีตวยก๋านผ่อเต๊อะ งูจักกิ๋นน้ำบ่อ ก็ผ่อไปหั้นปะละ ถือท่อประปา ประปาหั้นเนาะนาย สายไฟกำปุงจักผ่านเป๋นสาย คือว่าสายไฟแรงสูงต่ำหั้น ต่างมีบ่มีคนเดิน เจริญแจ้งมั่น ขี่รถขี่รางสะปะ คนจักขี่ลมเหาะไปเมฆะ ยางรถโต๊ะสุกด้วยแห่งลม เครื่องบินบนฟ้า ป๋อมฟ้าป๋อมฝน เรือเหาะด้วยยนต์ ป๋อมฝนป๋อมฟ้า ก้อยผ่อเต๊อะนาย ต่อไปไปหน้าหูต๋าติ๊บ มีมาทั่วแคว้น โทรศัพท์หูต๋าติ๊บแน่นก็ เกิดมีได้โลกา วันนี้ขอยั้งจอดยั้งก่อนนะ คนเฒ่าชรายังมีเหตุเหลือน้อย ยังมีเหตุเหลือน้อยนะเจ้า กำลังใจเข้ามาหานะเจ้า เจ้า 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 สาธุ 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 เจ้า เจ้า อ้าว แฟนรายก๋านประจ๋ำของตุ๊ลุงเน่อ เอา ใผอยู่ตี้ไหนตางใด เอ้า เหมือนเดิม เหมือนเดิม เจริญปอน อี่แม่ เจ้า ไหว้สาเจ้า เจ้า เถิงลำปางแล้วเนาะ เจ้า เถิงแล้วแม่ เถิงตะวาแล้วเจ้า เจ้า อ๋อ นี่เถิงค่ำก่อเจ้า เถิงประมาณสัก 4 โมงก่ะฮะแม่ ท่าน เป๋นก๋ำลังใจ๋หื้อเน่อท่านเน่อ สาธุแม่ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อแม่ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงตวยเนาะ เออ ตุ๊ลุงฟังอยู่ ตุ๊ลุงนอนฟังอยู่ ขอเปิ้นหาย ขอเปิ้นหายไวๆ เน่อ เออ เจ้า หายเร็วๆ ใผก็เป๋นห่วง ตะวานี้ครูบาอาจ๋ารย์ก็ไปเยี่ยมกั๋นหลายรูปหลายองค์ ครูบาศรีหมื่นก็ไป ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แหมคู่ตางเวียงป่าเป้าก็มากั๋นหลาย มาเยี่ยมเยียนเปิ้นแม่ เจ้า เจ้า แม่อยู่ไก๋อะ ใก้แม่ก็จะไปเหมือนกั๋น เออ นะ ก็มีโอกาสก็ไปกั๋นเน่อ เจ้า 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 ขอบคุณอี่แม่เน่อ เจ้า เจ้า ขอบคุณ เจริญปอน เอ้า ปี้น้องตางเมืองปานเนาะ โยมแม่สายพิณ โยมแม่สายพิณ โยมแม่ต๋า แม่ต๋าใน ปี้น้องตี้เกยเข้ารายก๋านกับตุ๊ลุงเน่อ เอาต๋ามปกติเลย เข้ามา คงจะมีเวลาหื้อสักเล็กน้อยอยู่เนาะ แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอนแม่ เจ้า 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 ติดแล้ว ติดแล้ว แม่อุ๊ยไหว้พระตวยท่านอยู่เน่อ อ๋อ เจ้า ขอบคุณ ขอบคุณเนาะ ไหว้พระตวยกั๋น ฮักษาตั๋วเองเน่อ ฮักษาสุขภาพตั๋วเองเน่อ กะว่าฮักษาสุขภาพแตนตุ๊ลุงนี่ หนุ่มน้อยอยู่นะ ลุกเจ๊าตื่นเจ๊านี่ก็ เออ หาเวลาหลับเมื่อวันเนี่ยพ่องเน่อ เจ้าแม่ เจ้า เจ้า เออ จะเป๋นแถมคนนี่มันลำบากใจ๋นะ นั่นน่ะ เน่อ น่ะกะ เออ เป๋นห่วง เจ้า ขอบคุณอี่แม่ ตุ๊ลุงยอง แม่อุ๊ยก็ไหว้สาหาตุ๊ลุงยองอยู่เน่อ ฟังอยู่ก็ เออ ฟังอยู่ ฟังอยู่ เร็วๆ สุขภาพแข็งแรงเน่อ ตุ๊ลุงยองเน่อ เออ น่ะ กู้หรือใส่เจ้า เจ้า เออ ได้แล้ว ได้แล้ว ไหว้สา ไหว้สา ฮักษาสุขภาพเน่อต้านเน่อ เออ นั่งยิ้มอยู่หั้นละ นอนยิ้มอยู่หั้นละ ยาย จ้า สาธุนะยายเน่อ เอา ไหว้สา อาจ๋ารย์สามเณรลักษณ์ ครับ ไหว้สาครับ เอาได้เลยครับ เอาได้เลย นี่ก็มันบ่เถิงเวลาเปิ้นเตื้อหรอกเนาะ อยู่ไปอยู่มาก็บวชไปได้ เออ นะ สิกไป เออ นะ สิกไปได้ บวชไป เออ นะ เขาก็เลยเป๋นตี้ล้อเล่นน่ะ เออ นะ เออ เนาะ ให้สิก เออ เออ เขาหันมันน่ะเนาะ เออ เออ บ่ได้ นะ ฮะ นี่เนาะ แต่ไปว่าเปิ้นสำเร็จไปแล้ว มันบ่เถิงเวลาเปิ้นเนาะครับเนาะ เออ ใจ้ คนเฮาบารมีมันบ่เถิงเนาะ ครับ แต่ว่ากลับเถิงค่ำก่อต้านอาจ๋ารย์ เออ ผมปิ๊กมา 5 โมงป๋ายครับ อ๋อ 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 ลวดจัดรายก๋านตวยก้าตะวา ครับ อ๋อ เข้ารายก๋านอยู่ ดีละ ดีละ เข้ารายก๋าน เข้ารายก๋านแหม 2 ชั่วโมง โอ้ ผมเลยปิ๊ก 5 โมงป๋าย ครับผม ครับ จ้วยกั๋นประคับประคองกั๋นไปเนาะ จ้า สาธุ สาธุ นะครับ เออ สาธุ ก๋ำลังใจ๋หลวงลุงตวยนะครับ ขอบคุณ ขอบคุณ ไหว้สา ไหว้สา ต่อไปโยมแม่ดวงดี อ้าว ไหว้สาเจ้า เจ้า เออ ตุ๊ลุงฟังอยู่เน่อ จะอวยปอนหยังก็ได้เลย อันนี้มันดวงดี หื้อกำลังใจ๋ตุ๊ เจ้า ตุ๊ลุงเน่อ ขอหื้อหายไวๆ เน่อ หายไวๆ เนาะ อู้ ศรัทธาญาติโยมทุกสารทิศเป๋นห่วงตุ๊ลุง บางพ่องไห้ตวยตุ๊ลุงก็มีนะ ต๋อนนี้ตุ๊ลุงดีแล้วเนาะ วันหลังก็ใค่หัวตวยตุ๊ลุงเล่าเนาะ เออ สาธุ สาธุ ต้านมหาเทพม่วนแต๊ม่วนว่า โอ้ กะถูกใจ๋เนาะ ดี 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 ดีแล้ว ศรัทธาฟังสบายใจ๋ก็ดีแล้ว ม่วนแต๊ม่วนว่าแต๊แล้วเปิ้นเตศน์น่ะ ดีแล้ว ขอบคุณนี่แม่เน่อ อ้าว ไหว้สาเจ้า สาธุ สาธุ ขอบคุณ ขอบคุณ อ้าว เจริญปอนโยมแม่น้อม สุภาวงศ์ เจ้า สาธุเน่อ เจ้าแม่ โอ้ ตุ๊ลุงสบายดีเน่อ สบายดี สบายดี หายเร็วๆ เน่อ กิ๋นข้าวลำน้ำลง มันตุ้ยอย่างเก่า ตุ้ยแต่บ่ต้องเอาอะ หื้อมันมีอันแคลเซียมนักๆ ตุ้ยน่าจะลำบากนะ เออ เจ้า สาธุเน่อ สาธุ อี่แม่ ขอบคุณอี่แม่เน่อ ขอบคุณแตนตุ๊ลุงตวย เจ้า ขอบคุณ ขอบคุณ อ้าว เจริญปอน โอ้ โยมอี่ป้อ อี่ป้อ ป้อน้อยบุญปั๋นมาแล้ว อ้าว ตุ๊ลุงรอฟังเสียงอี่ป้ออยู่ ครับ ท่านอาจ๋ารย์ เออ นะก้า กึ๊ดเติงหาอี่ป้อเนี่ย ตุ๊ลุงก็กึ๊ดเติงหาเน่อ พระอาจ๋ารย์เหมือนกั๋น ฝากความคิดถึงท่านตุ๊ลุงเลยเน่อ เออ ตุ๊ลุง ป้อบุญปั๋นคิดถึงเน่อ เออ ตั้งสติหื้อดีเน่อ ตุ๊ลุงเน่อ ก่อนสตาร์ทแหละ เออ ถ้าบ่มีสติเนี่ย ยังบ่เกิดสักอย่างอะ เออ อี่ป้อ พักผ่อนนักๆ กิ๋นยาตวยต๋ามหมอสั่งเน่อ รักษาสุขภาพ กึ๊ดเติงหาศรัทธา กึ๊ดเติงหาตุ๊ลุงตลอดเวลานะ เออ ได้ดี ดี ปี้น้อง ขอตุ๊ลุงปันหอบปันหาย โชคดีมีชัย ป๊นทุกข์ป๊นโศก แห่งกำนี้ แห่งกำ ตั้งสติดีๆ เน่อ กราบไหว้สาครับ สาธุ ถึงท่านอาจ๋ารย์และตุ๊ลุงตวย สาธุ ขอบคุณอี่ป้อเน่อ ครับผม กราบไหว้สาครับ เจริญปอน อ้าว ต่อไป โอ้ อี่ป้อเหมือนกั๋น อี่ป้อ ป้อหนานประเสริฐนาน้อย กราบไหว้สาครับ ท่านพระอาจ๋ารย์ นี่บอกว่าได้ส่งความสุขความสบายหื้อแก่ตุ๊ลุง น้องเนี่ยหื้ออยู่ดีมีสุข อายุมั่นยืนยาว คือปันหอมปันหาย คุณพระคุณเจ้าของสมรักษาท่านนะครับเอ้ย และขอหื้อพระอาจ๋ารย์ได้ฮักษาสุขภาพด้วยครับ หื้ออยู่ดีมีสุขเหมือนกั๋นครับ อย่าหื้อได้เจ็บได้เป๋นครับ หื้อมีความสุขความเจริญ อายุมั่นยืนยาว หื้อเป๋นหลวงปู่หลวงใจ๋แก่ลูกแก่หลาน บ่สุขก็บ่ออกแอวต่อไปครับ สาธุ ขอบคุณอี่ป้อเน่อ ขอบคุณนักๆ อี่ป้อ ครับ ไหว้สาครับ กำลังใจ๋ เออ พระอาจ๋ารย์นะครับเอ้ย สาธุ สาธุ เอ้า ศรัทธาญาติโยม ใผตี้ยังบ่ได้เบอร์โทรอาตมากำเตื้อเนาะ 080 88 44 173 ฟังแหมใหม่เน่อ 080 88 44 0808844173 อ้าว โทรมาได้เน่อ 0808844173 บางพ่อง ส่วนใหญ่ก็จะเป๋นคนเก่าๆ เนาะ ตี้เกยมีเบอร์โทรของอาตมาแล้ว แฟนรายก๋านของตุ๊ลุงความจริงมีเยอะนะ เยอะมากๆ กู้เตื้อนี่ โอ้ อันโทรมาสายนี่บ่ว่างเลย ตุ๊ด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 ตลอดเนาะ ช่วงนี้ว่างไปหน้อยนึ่งแล้ว แสดงว่าโทรติดต่อบ่ได้เนาะ 0808844173 เน่อ โทรมาหากั๋นได้ โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุงเปิ้น อาก๋านตุ๊ลุงดีแล้ว ศรัทธาญาติโยมก็เป๋นห่วงเป๋นใยตุ๊ลุงเนาะ อาตมาเองก็คนนึ่งละตี้เป๋นห่วง แต่ตะวานี่ดีใจ๋ตี้ได้ปบปะตุ๊ลุง สุขภาพเปิ้นดีขึ้นแล้วศรัทธา เจริญปอน อี่แม่ แม่สุดแก้ว เจ้า กราบไหว้สาเน่อต้านพระมหา เจ้าแม่ ก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อเจ้าเน่อ ขอหื้อตุ๊ลุงปันห่อมปันหาย มีสุขภาพสมบูรณ์แข็งแรงเหมือนเดิมเน่อเจ้า เจ้า กราบไหว้สาเน่อ สาธุ สาธุ เจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า แฟนประจ๋ำของตุ๊ลุง โยมแม่จันทร์ศรีสุขา อี่แม่ก็ฮอมมาแล้ว เจ้า ตะวาแจ้งหื้อตุ๊ลุงแล้ว เจ้าแม่ ลูกขึ้นมาหาก็ดูแลตั๋วเก่าเน่อ หื้ออยู่ดีมีสุขเน่อ น่ากะ บ่อยากเป๋นอย่างตุ๊ลุงนะ เจ้า ตุ๊ลุงก็ขออยู่ดีมีสุขขึ้นไปเถอะเน่อ สาธุ สาธุ ตุ๊ลุงลักฟังอยู่เก่าอี่แม่ ได้ยินเสียงอี่แม่อยู่ เจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า ไหว้สาเจ้า ไหว้สา บุญฮักษา บุญฮักษา เจริญปอน โทรมาใหม่ จินดา ใจยามี แม่จินดา แม่จินดา ใจยามี โทรมาแหมใหม่ โอ้ ป้อสีทอน หนองบัว เฮ้อ อะหยัง มันเหมือนกับว่ามันตัดคนเดียวเน่อ ศรัทธาญาติโยม โทรศัพท์ติดแล้วมันหลุดไปน่ะ นะ เป๋นอะหยัง มันเป๋นอะหยัง โทรศัพท์มันเหมือนกับค้างไปน่ะ ศรัทธา เอาลองดูใหม่ เอาละ ได้ละเน่อ โยมสุชาดา โอ้ ตื่นเจ๊าแล้วนี่ เจ้า เจ้า ฟังเจ้า อ๋อ ฟังตึงวันตึงวันไปมา อ๋อ เจ้า เจ้า ตื่นเจ๊าเนาะ อี่ป้อก็ตื่นแล้วก้า เจ้า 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 สาธุเน่อ ดูแลตั๋วเองตวย ฟังน้ำ เจ้า ฟังธรรมก็ปฏิบัติ ขอหื้อหายเร็วๆ เน่อ ท่านอาจ๋ารย์ก็ดีขึ้นแล้วเนาะ ดีละ ดีละ เจ้า ขอบคุณเจ้า เจริญปอน เจ้า เอ้า เจริญปอน โยมแม่นิ่ว บ้านแม่แลง เจ้า บ้านแม่แลง อำเภอแม่อาย เจ้า เอา บ้านแม่แลง อำเภอแม่อาย เอ้า อวยพรตุ๊ลุงเหีย เจ้า อันนี้ลูกอันไหว้พระสวดมนต์ตวยต้านอาจ๋ารย์อยู่เน่อ อ๋อ เจ้าแม่ ตื่นแต่เจ๊า ตุ๊ลุง ขอตุ๊ลุงหายไวๆ เน่อเจ้า เจ้า เจ้า เข้านักๆ ปันตุ้ย ปันปี๋ ปันแข็งแรง จะหื้อตุ๊ลุงตุ้ยอยู่กา ตุ๊ลุงตุ้ยอยู่แข็งแรงดีๆ เจ้า ได้อันมา จะได้มาสวดมนต์ตวยญาติโยมศรัทธาอยู่ เจ้า เนาะ แม่รอสวดมนต์ไหว้พระตวยเปิ้นอยู่เน่อ สาธุ เจ้า แม่ก็ลุกมา 2 โมงป๋าย ถ้าฟังต้านอาจ๋ารย์นะเจ้า เจ้า สาธุ เจ้า ขอบคุณอี่แม่เน่อ เจริญปอน สาธุ ก๋ำลังใจ๋ตวยเน่อ เจ้า เจริญปอน ตวย ต้านพระครูตวย เจ้า อี่แม่ เอาละ ขอบคุณ เอ้า สายอื่นๆ โทรมา โทรมา ตะกี้ 2045 ฮับบ่ตันเน่อ แม่สีทอน เจริญปอน อี่แม่ ตะกี้สายมันฮับจะได้ก็บ่ได้ เจริญปอนแม่ เจ้า ไหว้สาเจ้าต้านมหา เจ้า แม่สีทอง ฟังแต่เจ๊าแล้วนะ วันนี้ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ เออ ดีแล้ว เจ้า ดีแล้ว ฝากก๋ำลังใจ๋หื้อตุ๊ลุงตวยเน่อ เจ้า ตุ๊ลุงได้ยินเสียงอี่แม่ก็ตื่นแล้วน่ะ เออ เจ้า สาธุ ต้านมหาตวย ก๋ำลังใจ๋ต้านมหาตวย สาธุ ขอบคุณอี่แม่เน่อ วันนี้มันเสียงแหบๆ ก็แต่ต้านมหา แล่ เสียงมันแหบไปกา บ่าเดี่ยวลอดียัง เจ้า ต้านมหาว่าเสียงอันนี้อยู่บ้าน อ๋อ เจ้า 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 ตื่นเจ๊านะกาแม่ เสียงมันยังบ่ได้วอร์มเตื้อ เจ้า เจ้า ขอบคุณ ขอบคุณเจ้า เจ้า เจริญปอน เจริญปอน อ่ะ ป้อบุญตัน โอ้ อี่ป้อมาแล้ว ป้อบุญตัน เจดีย์สามยอด ครับ ไหว้สาต้านมหา เออ อี่ป้อปะกั๋นตะวาแล้วเนาะ อี่ป้อกลับ ค่ำก็กลับกี่โมง ปะกั๋นตะวาแล้วเน่อ ตะวานี่บุญเฮาแต๊ๆ บุญใหญ่บุญหลวงของเฮาเนาะ ใจ้ละ ปะเจอกั๋น เออ หน้ากาได้ปะอี่ป้อดีใจ๋ ตะวานี่ต้านเนาะ จ้า ปะอี่ป้อดีใจ๋ไปเนาะ อันตางเฮา ครับ ก๋ำลังใจ๋หื้อต้านเน่อ กล่าวป้อ สวัสดี ได้ถ่ายรูปอี่ป้อไว้อยู่นะ ไหว้สา ตะวาถ่ายรูปกั๋นอยู่ เออ เอา อวยพรตุ๊ลุงเหียหน้อยอี่ป้อ ตะวาปะตุ๊ลุงแล้วกั๋น ครับ ครับ โอ้ ตุ๊ลุงเฮาก็ โอ้ อยู่ดีสบายแล้ว บ่มีปัญหาแล้วเนาะ เออ หน้ากาดีแล้ว ดีแล้วเนาะ มีสุขแล้ว ตะวาไป โอ้ ไปหันเปิ้นก็ตึงดีแล้ว สาธุป้อ เออ ขอหื้อ คนเฮาก็มีกั๋นพ่องเนาะ บ่ปี๋นี้นะ เออ ธรรมดาชีวิต ธรรมดาเนาะ สาธุ กั๋นทุกผู้ทุกคนนะ มีสบายแล้วประเดี๋ยวนี้ ครับป้อ ก๋ำลังใจ๋หื้อต้านเน่อ สาธุ ขอบคุณ ครับ ขอบคุณโยมป้อเน่อ ป้อบุญตัน เจดีย์สามยอดนะ อี่ป้อนี่ โอ้ แฟนรายก๋านตุ๊ลุงประจ๋ำ 0837644741 โทรมาแหมใหม่เน่อ ตะกี้ฮับบ่ตัน ฮับบ่ตันสักกำ ฮับบ่ตันสักกำ หลายสายตี้เดียวตี้ฮับบ่ตันเน่อ โอ้ เจริญปอนโยมแม่ ตื่นเจ๊าแล้ว โยมแม่ก็ตื่นเจ๊าลู่นี่ หลับอยู่ก้า ฮะ เจริญปอน อี่แม่ว่าจั่งใด จ้า โอ้ เอาเลย เอาเลย ฟังแต่เจ๊ามาเจ้า อ๋อ เจ้าแม่ จ้า โยมแม่ว่า ถ้าจะปานเอาก็ โอ้โห คนเฒ่าตี้ฟังกั๋นได้เป๋นรางวัล 10 รอบอะเนาะ เออ หวังของเปิ้นฟังแล้วเปิ้นบ่ได้โทรเนาะ จ้ะ มี จ้ะ หน้ากากแม่ ตี้ฟังแล้วเปิ้นบ่ได้โทร นึกว่าบ่ตันเปิ้นเองน่ะนี่ เจ้าแม่ เออ ฟัง เออ ม่วนดีเนาะ จ้ะ ว่ากั๋นไปเนาะ คั่นรายก๋านหื้อตุ๊ลุง เดี๋ยวก็ได้ปบปะกับตุ๊ลุงละ แหม 2-3 วัน ส่วนใหญ่จะเป๋นโยมแม่ญิงตังนั้นเนาะ ใจ้ ใจ้ ป้อจาย ป้อจายก็มีอยู่ประมาณสองสามคนตี้เปิ้นติดต๋ามประจ๋ำเนี่ย เปิ้นบ่ค่อยโทรอย่างเดียวกั๋นเนี่ย อี่แม่ ป้อจาย จ้ะ ก็เปิ้นบ่ค่อยโทรบ่ได้ ก็ฟังหลายอยู่ ฟังแล้วก็ โอ้ ใค่หัวมันได้ มันก็ม่วนน่ะเนาะ ใค่หัว อันนี้ไป เป๋นน้ำทิพย์ชโลมใจ๋ เป๋นยา ยาชโลมใจ๋ของคนเฒ่าผู้สูงอายุแต๊ๆ นะ แม่ว่านะ เจ้า ดีแล้ว จ้ะ เนาะ เออ ตื่นเจ๊ามาหื้อคนเฒ่ายิ้มกั๋นยังแฟนเนาะ แม่รบกวนตะเอียเน่อเจ้า เจ้า กราบนมัสก๋าน เจริญพร มีโอกาสแล้วแม่จะไป เจ้า กับ แม่ น้องน่ะเจ้า เจ้า สาธุ สาธุ แม่ ขอบคุณแม่เน่อ เจ้า นมัสก๋านเจ้า เจริญปอน อ่ะ ศรัทธาญาติโยม ขอสรุปสายหื้อศรัทธาญาติโยมฟังกำเน่อ เอา เปิ้นโทรมากั๋นนักกั๋นหลาย แฟนรายก๋านของตุ๊ลุงตึงนั้นเนาะ แม่ยายพร ร้องวัวแดง สันก๋ำแปงเน่อ แม่น้อยกาดนัด โยมป้อเจริญ โยมแม่จันทร์ศรี บ้านมะกอก นี่ญาติปี้น้องของตุ๊ลุงเนาะ เออ เจริญปอน น้องจินดา ใจยามี บ้านสันดอนแก้ว แม่จินดาเน่อ เจริญปอนเจ้า เจ้า สาธุเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเจ้า อ๋อ ดีแล้ว ดีแล้ว ตุ๊ลุงจะได้มีแฮงเนาะ เจ้า ขอหื้อตุ๊ลุงมีแฮงไปตลอดไปเน่อเจ้า เจ้า ดีขึ้นแล้วตุ๊ลุงนะ จะดีขึ้นติ๊กๆ เจ้า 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 เป๋นห่วง ไหว้สาเน่อ เป๋นห่วงตุ๊ลุงกั๋นกู้คนกู้คนเน่อ เจ้า ขอบคุณเน่อ เป๋นห่วงเจ้า สาธุ สาธุ ขอบคุณ เจ้า ขอบคุณ ไหว้สา ไหว้สาเจ้า สาธุ เจ้า สาธุเจ้า เจริญปอน เจ้า 5829 เน่อ เวลาจะหมดแล้ว ขอเป๋นสายสุดท้าย เจริญปอน นมัสการท่านมหาสมศักดิ์นะครับ ครับผม ว่าจังใด ผมขอก๋ำลังใจ๋หื้อ ตุ๊ลุงเนาะ จ้ะ ตุ๊ลุงยองตวยเน่อ แล้วก็ จ้ะ แล้วก็ขอหื้อตุ๊ลุงนั่นหายวันหายคืนเน่อ จ้ะ จากไหนก่อนี่ จากนั้นบ้านแพะปง ผมก็เกยฟังรายก๋านท่านตลอดอะ อ๋อ ดีแล้ว ดีแล้วเน่อ พอดีเวลาหมด หมดเวลาแล้ว เดี๋ยวคืนรายก๋านหื้ออาจ๋ารย์ก่อนเน่อ สรุปสายบ่ตัน ศรัทธา พอดีญาติโยมโทรมา นมัสการครับ เจริญปอน เจริญปอน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญปอน อี่แม่ เจ้า ข้าเจ้าแม่ทองศรีเจ้า ท่านอาจ๋ารย์ บอกแตนตุ๊ลุงยองเลยเจ้า ตุ๊ลุงยังจัดบ่ได้เตื้อ อี่แม่ ต๋อนนี้ต้องพักผ่อนอยู่ เจ้า ข้าตื่นมาฟัง 2-3 คืนแล้วปะ อ๋อ เจ้า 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 แม่ทองศรีบ้านหนองล่องเลยเจ้า อ๋อ แม่ทองศรีบ้านหนองล่องแหละ หนองล่อง หนองล่องมันมี หนองล่องลำปางกา หนองล่องกับมันต้องเวียงเนี่ยกะ หนองล่องแม่ศรีคูณตันธุระเนี่ยกะ อ๋อ แม่ศรีคูณตันธุระ อ๋อ นี่ใก้ๆ นี่เหรอ เจ้าแม่ เจ้า อยากอันนี้แหละ อ๋อ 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 ข้าเจ้าตื่นมาปะท่านนั่นน่ะ 2-3 คืนนี่นะ ข้าเจ้าก็เลยโทรหา อ๋อ เจ้า ขอบคุณอี่แม่เน่อ เจ้า สาธุ แม่หยังก่อ แม่สีทองอีกอะกี้ แม่ เจ้า เจ้า แม่หยังก่อ ฟังทุกวันเลย เจ้า ตื่นมา 3 โมงก็ฟังละ อ๋อ เจ้า สาธุเน่อแม่เน่อ ขอบคุณอี่แม่เน่อ เจ้า สาธุ บุญฮักษา บุญฮักษา เจริญปอนอี่แม่ แม่น้อยอุตุดี เจ้าแม่ ายการต่อไปเป็นราย การถ่ายทอดสดจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม จังหวัดเชียงใหม่ ได้รับการสนับสนุนกำกับดูแลโดย คณะทำงานการจัดตั้งสถานีวิทยุพระพุทธศาสนาแห่งชาติ ตามมติมหาเถรสมาคม รายการต่อไปเป็นราย การถ่ายทอดสดจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม จังหวัดเชียงใหม่ ได้รับการสนับสนุนกำกับดูแลโดย คณะทำงานการจัดตั้งสถานีวิทยุพระพุทธศาสนาแห่งชาติ ตามมติมหาเถรสมาคม